އަހަރުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝޭހާ ބައްދަލުވެއްޖެ ކީކޭތޯ ދަންނަވާނީ؟ ނަބިއްޔާ ޝޭހާ އަޅުގަނޑާ ބައްދަލުވި. މިސާލަކަށް. ތީ އާދައިގެ ސުވާލެކޭ. އެހެން ފަށަމުން ބުނި ވަރެއް. ކާފިރުންގެ ހިތްތަކަށް ޒަލްޒަލާ ގެނުވިއޭ ބަދުރު ހަނގުރާމައިން. ދާހިތުން އުޙުދު ހަނގުރާމަޔަށް ދިޔަ އެ މާތް އަޅުގަނޑަށް ހާދަ ފައިދާއެއް ވެއްޖޭ މީގަ، މި އިމްތިޙާނުގަ ދީނީ ގޮތުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا وعلى آله وأصحابه أجمعين. އަޅުގަނޑާ ރާމިޒާ ދެމީހުން އަލްޙަމްދުލިއްލާހް ވަރަށް އުފާވެރި، ވަރަށް ބޭނުންވެގެން ބައްދަލުކޮށްލަން ބޭނުންވި އެއް ޝޭޚް އަޅުގަނޑުމެންގެ ލޮބުވެތި ޝޭޚް، ޝޭޚް މުޙައްމަދު އިބްރާހީމް، މަޝްހޫރު ނަމުން ނަމަ ޝޭޚް ނައިފަރީއާ އަޅުގަނޑުމެންނަށް މިވަނީ ބައްދަލުކޮށްލެވިފަ. ހަމަ ބޭނުންވަނީ ޝޭޚުއާ ބައެއް ހަމަ ޝޭޚުގެ މި ދިރިއުޅުމުގެ ބައެއް ސުވާލުތައް ކޮށްލާ، ޝޭޚުގެ މި ދަޢުވަތުގެ މައިދާނުގަ އަޅުގަނޑުމެންނަށް ބައިވަރު ފިލާވަޅުތަކެއް ލިބިގެންދާނެ. އެހެންވެ ތަޖުރިބާ ހިއްސާ ކޮށްލާ އެ ވާހަކަތައް ކޮންމެސް ވަރަކަށް ޝޭޚުއާއެކު ދައްކާލަން ބޭނުންވަނީ. އެހެންވީމަ މީ ހަމަ ކުޑަކުޑަ އިންޓަވިއުއެއް އިންޝާﷲ. ކީކޭ ރާމިޒް؟ އަޅުގަނޑު ދެމީހުން ހަމަ ޝޭޚުގެ މި ބަސްތަކާ ބެހޭ ގޮތުން ހަމަ ބެލުންތެރިންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް އިންޝާﷲ ލިބިގެންދާނެ. ރާމިޒް ހިންގަވާ ފަށަމާ. މި ހިތަށް އަރަނީ ފުރަތަމަ ސުވާލަކަށް ޝޭޚް ކިހިނެއް ހެއްޔޭ މި ދީނީ ކަންކަމުގެ ތެރެއަށް ވަދެ އެ ޝައުގު އުފެދިގެން އައީ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، އަޅުގަނޑަކީ ހަމަ ވަރަށް ކުޑައިރުއްސުރެ ދީނީ ޝައުގުވެރިކަން ހުންނަ މީހެއް އަޅުގަނޑު. ހަމަ ނަމާދުކޮށް އުޅުނު މީހެއް. އެހެންނަމަވެސް އޭރުގަ ދެން ސުންނަތުގެ ކަންތައްތަކެއް ނުހުރޭ ދިވެހިރާއްޖެއަކު. ދެން ސުންނަތަކަށް ނޫން އޭރު އަޅުގަނޑުމެން އުޅުނީއެއް. އެކަމަކު ހަމަ ނަމާދުގެ ކަންތައްތައް ވަރަށް ބަރާބަރަށް އަޅުގަނޑުމެން އަދާކުރަމުން ދިޔައިމު ކުރީގަ ވެސް އެންމެ ކުޑައިރުއްސުރެ ފެށިގެން ވެސް. ދެން އަޅުގަނޑުމެންނާ ދެން އާއިލީ ގޮތުން ވަރަށް ބޮޑަށް ގުޅިފަ މި އިންނަނީ ބާބުލްއަވާލި ޝޭޚް މުޙައްމަދު އިބްރާހީމް. އެ ޝޭޚު ކާވެނި ކުރައްވައިގެން އޭރު އުޅުއްވީ އަޅުގަނޑުގެ ބޮޑުބޭބެ، އަޅުގަނޑު ބައްޕައާ ބޮޑު ބަފާ، އަޅުގަނޑުމެންގެ ބޮޑުބޭބެގެ ދަރިއަކާ، އަޅުގަނޑަށް ދެބޭންގެ ދަރިއެއް އަންހެނަކާ ކާވެނި ކުރައްވައިގެން އުޅުއްވީ. އެހެންކަމުން އާއިލީ ގޮތުން ވަރަށް ބޮޑު ގުޅުމެއް އަޅުގަނޑުމެންގެ އިނދޭ. ދެން އަޅުގަނޑުމެން މާލެ ދިޔައިސް އަޅުގަނޑުމެން ތިބެނީ އެގޭގަ. ދެން އަޅުގަނޑު ސްކޫލު ދައުރު ނިންމާފަ އަޅުގަނޑު ދިޔައީ މާލެ ވަޒީފާއަކަށް، ހުޅުލެއަށް ވަޒީފާއަކަށް އަޅުގަނޑު ދިޔައީ. ދެން ހުޅުލޭގަ އަޅުގަނޑު އުޅުނު އިރުގަ އަޅުގަނޑުމެން ދެން އެގޭގަ ހުންނަނީ. ދެން އެގޭގަ މަތީބުރީގަ ޝޭހު އިންނާނެ ދަރުސް ދެއްވަން ތަންކޮޅެއް ހައްދަވައިފަ. ދެން ކޮންމެ ރެޔަކު މަޣުރިބާ އިޝާޔާ ދެމެދުގަ އޮންނާނެ ޝޭހުގެ ދަރުސް. ދެން ބައެއް ރޭރޭ އަޅުގަނޑު ވެސް އެތާނގަ މަޑުކޮށްލަން. ދެން އޭރުގަ ދެން އަޅުގަނޑުމެންނަކަށް ސުންނަތުގެ ޚިޔާލެއް ނާދޭ. އެކަމު ޝޭހު ވަރަށް ގަޔާވާނެ އަޅުގަނޑާ. ދެން އެހެންނަމަވެސް އޭރުގަ ދެން ޝޭހުގެ ދަރުސްތަކަށް މާބޮޑަކަށް ސަމާލުކަމެއް އަޅުގަނޑުމެންނަކަށް ނުދެވޭ. ބައެއް ރޭރޭ އަޅުގަނޑު ވެސް މަޑުކޮށްލަން އެތާނގަ. ދެން އެއްރޭ އަޅުގަނޑު އެތާނގަ މަޑުކޮށްލި ރެއެއްގަ އެރޭ ދަރުސް ދެއްވަން އިންނެވި ޝޭހު ޖައުފަރު ފާއިޒް ރަޙިމަހުﷲ. ނިޔާވެއްޖެ މިހާރު. ޝޭހު ޖައުފަރު ފާއިޒު އެރޭ ދަރުސް ދެއްވަން އިންނެވި. ޝޭހު ދެއްވި ދަރުސަކީ އެއީ ނަރަކަޔާ، ނަރަކައިގެ ބިރުވެރިކަމާ އަދި ސުވަރުގޭގެ އުފާވެރިކަމާ ބެހޭ ގޮތުން. ދެން އެރޭގެ އެ ދަރުސުން ވަރަށް އަސަރުކޮށްފި އަޅުގަނޑަށް. ދެން އެރޭ ނިދަން އޮތްއިރުވެސް ހަމަ އަޅުގަނޑުގެ ހިތުގަ ހުރީ ނަރަކައިގެ ބިރުވެރިކަން. ދެން އަޅުގަނޑު އެ ދުވަހު ހުޅުލެއަށް ވަޒީފާއަށް ގޮސް އުޅުންއިރުގަސް ހަމަ އެ ހިޔާލު ފިކުރު ހުރީ އަޅުގަނޑުގެ. ދެން އަޅުގަނޑު އެ ގެޔަށް އެއްދުވަހަކު އައިސް އުޅެނިކޮށް އަޅުގަނޑަށް ފެނުނީ އެ ގޭގަ އުޅުނު ހިންނަވަރު މީހެއްގެ އަތުން ޝޭހު އަބޫބަކުރު އިބްރާހިމް ލިޔުއްވާފައި ނަމާދު ފޮތް. ދެން އަޅުގަނޑު އޭތި ބަލާލި، ބަލާލިއިރުގަ އޭގަ އަޅުގަނޑު މި ކިޔާ ގޮތާ ތަފާތުކޮށް މިހިރީ. ދުޢާތަކާ ޒިކުރުތަކާ ހުރިހާ އެއްޗެއް. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު ކިޔާލަން ތި ފޮތް ދޭށޭ ދެތިން ދުވަހަށް. ދެން އަޅުގަނޑު އެ ފޮތް ހިފައިގެން ހުޅުލެއަށް ދިޔައީ. ދެން އަޅުގަނޑު ހުޅުލެ މިސްކިތުގައި އިނދެގެން އެ ފޮތް ކިޔާ އެ ފޮތުގަ ހުރި ޒިކުރުތައް ތިން ދުވަހުގެ ތެރޭގަ އަޅުގަނޑު ދަސްކޮށްލައިފިން ހުރިހާ އެއްޗެއް. ދަސްކޮށްލައިފަ އަޅުގަނޑު އޭނާ އެ ފޮތް ހަވާލުކޮށްފިން. ދެން ހަމަ މަޑުމަޑުން އަޅުގަނޑުގެ ހިތުގައި އެ ބައި ވަރަށް ރަނގަޅަށް އުފެދިގެން ހިނގައްޖެ ސުންނަތުގެ ބައި. ދެން އަޅުގަނޑު ޝޭހާ ވަރަށް ބޮޑު ގާތް ގުޅުމެއް އަޅުގަނޑު އުފައްދައިފިން. ދެން ޝޭހު ވެސް ވަރަށް އެކަމާ އުފާ ކުރެއްވި. ދެން ޝޭހު ކައިރިން ހަމަ އަޅުގަނޑު ވަރަށް ގިނަ މައުލޫމާތުތައް އޮޅުން ފިލުވަން ފެށި. ދެން އަޅުގަނޑު ހަމަ ވަކިން ޝޭހާ ބައްދަލުކޮށްގެން އެކަނި އަޅުގަނޑު ވަގުތުތަކެއް ހޭދަކުރަން ޝޭހާ އެއްކޮށް ކޮންމެ ދުވަހަކު. ހަމަ ދީނުގެ މަޢުލޫމާތު އޮޅުން ފިލުވުމަށްޓަކާ. ދެން ހަމަ އަޅުގަނޑު ޝޭހު ލައްވާ ޙަދީޘްތަކުގެ ތަރުޖަމާ ވެސް ލިޔުއްވަން ފަށާފިން ބައިވަރު އެކި މައުޟޫޢުތަކަށް. ދެން އަޅުގަނޑު ޝޭހު ތަރުޖަމާ ކުރީމަ އަޅުގަނޑު ލިޔަނީ. ދެން މިގޮތަށް ދުވަސްތައް ވޭތުވަމުން ދަނިކޮށް، ޕާކިސްތާނުގަ ކިޔަވަން އުޅުނު ދެތިން ކުއްޖަކު އައި ޝޭހާ ބައްދަލުކޮށްލަން ޗުއްޓިއަށް އައިސް. ބައްދަލުކޮށްލާފަ އެ ކުދިން ޝޭހު ކައިރީ އެދުނީ ތިމަންނަމެންނާ އެއްކޮށް ކިޔަވަން ދާނެ ކުދިންކޮޅެއް ހޯދައިދޭންވީނުންހޭ ޕާކިސްތާނަށް. ދެން ޝޭހު އަޅުގަނޑު ކައިރީގަ ވާހަކަ ބުނި ޕާކިސްތާނަށް ކިޔަވަން ދާންވީނުންހޭ، މި ދީނުގެ ޢިލްމު އުނގެނުނީމަ އެ ރީއްޗަށް ދީންމަތީގަ ސާބިތު ވެވޭނީ. އެއީ ޝޭޚް މުޙައްމަދު އިބްރާހީމް. ޝޭޚް މުޙައްމަދު އިބްރާހީމް، އާދެ. އަޅުގަނޑަށް އެ މަޝްވަރާ ދެއްވީ ޕާކިސްތާނަށް ކިޔަވަން ދިޔުމަށް. ދެން އަޅުގަނޑު ވަރަށް ދާހިތްވެއްޖެ ޕާކިސްތާނަށް ކިޔަވަން. ދެން އަޅުގަނޑު ބުނެފިން އަޅުގަނޑުމެންގެ އާއިލާގެ މީހުންނާ މަޝްވަރާ ކޮށްލާފައި ތި ކަން އަޅުގަނޑަށް ކުރެވޭނީ. ދެން އަޅުގަނޑު ޗުއްޓިއެއް ނަގައިގެން ރަށަށް ދިޔައީ އަޅުގަނޑުމެން ގޭ މީހުން ކައިރިން އެ ހުއްދަ ނަގަން ވެގެން. ބައްޕަޔާ މަންމަޔާ ދެ މީހުން ކައިރިން ހުއްދަ ނަގަން ވެގެން. ދެން އަޅުގަނޑު ރަށަށް އައިސް އެ ދެ މީހުން ކައިރީ އެ ވާހަކަ ދެއްކީމަ އެ ދެ މީހުން ވަރަށް އުފާވެއްޖެ، މަންމަޔާ ބައްޕަޔާ. ވަރަށް އުފާވެއްޖެ. ދެން އެކަމަކު ބައްޕަ ބުނެފި ބޭބެ ކައިރިން، ބޭބެއާ އެ ވާހަކަ ދައްކާލަން ޖެހޭނެ. ބޭބެ އެއީ ޝޭހުގެ ބަފާކަލޭގެ. ބޭބެ ކައިރީގަ ވާހަކަ ދައްކާލަން ޖެހޭނެ. ދެން އެ ދުވަހު ހަވީރު ބޭބެ އައިމަ، ބޭބެއާ އެ ވާހަކަ ދައްކާލީމަ ބޭބެ އިންކާރު ކޮށްފި އެކަމަށް. ބޭބެ ބުނެފި އިބްރާހިމާއޭ، އިބްރާހިމް ދެން އަޅުގަނޑު ބައްޕަގެ ނަން. ބައްޕަ އިބްރާހިމާއޭ ދަރިފުޅު އެގޮތަށް ވިސާ ނެތި އެގޮތަށް ބޭރު ގައުމަކަށް ދޫކޮށްލައިގެން ކަމަކު ނުދާނެ. އޭނާ ހައްޔަރު ކޮށްފާނެ އެތާ ޖަލަށް ލާފާނެ. ދެން ބައްޕަމެން ބިރުގަނެއްޖެ އެކަމާ. ދެން ވިސާއެއް ނެތްވިޔަ، ވިސާއެއް ނުދޭ ރާއްޖެއަކުން ޕާކިސްތާނަށް ކިޔަވަން ދާކަށް. ދެން އަޅުގަނޑު ވަރަށް މާޔޫސްކަމާއެކު އައީ އަނބުރާ މާލެ އައީ. މާލެ އައިސް އަޅުގަނޑު ޝޭހަށް ދެންނެވީ ގޭ މީހުން ހުއްދައެއް ނުދިނޭ ޕާކިސްތާނަށް ކިޔަވަން ދާކަށް. ދެން ޝޭހު އަޅުގަނޑު ކައިރި ބުނެފި އެކަމާ މާބޮޑަށް ވިސްނާނެ ކަމެއް ނެތޭ، ކިޔަވަން ހިނގާ، ކިޔަވަން ދާށޭ. ކިޔަވާ ނިމިގެން އައިމަ މީހުން އުފާ ކުރާނެތޭ. ކިޔަވަން ދާށޭ، ކިޔަވާ ނިމިގެން އައިމަ މީހުން އުފާ ކުރާނެތޭ. ދެން އެގޮތަށް އަޅުގަނޑަށް ޝޭހު މަޝްވަރާ ދެއްވައިފި. އޭގެ ދެތިން ދުވަސް ފަހުން އަޅުގަނޑުމެން ޝޭހު ފަހަތުގަ ނަމާދަށް އެތާ މަޣްރިބު ނަމާދަށް ތިބީ. މަތީގަ އެތާ ޝޭހު ނަމާދު ކުރައްވަން އިންނަތާ، ދަރުސް ދެއްވަން އިންނަތާ، އެތާނގަ ކުޑަކުޑަ ޖަމާޢަތެއް އޮތް އެތާނގަ. އެއީ އަނެއް ބާބުލް އަވާލީ. ބާބުލް އަވާލީގަ. ނަމާދަށް ތިއްބާ ހަމަ ނަމާދުން ސަލާން ދިން ތަނާ ޕޮލިސް އައީ. ޕޮލިސް އައިސް އަޅުގަނޑުމެން ގެންދިޔަ ޖަލަށް. ޖަލަށް ގެންގޮސް ދެން ޖަލުގަ އަޅުގަނޑުމެން ދެން އުޅުނީމަ ވަރަށް ގިނަ ދުވަސް، 3 މަސް ދުވަސް ވާންދެން. ދެން ޖަލަށް ހަމަ ފަހަރަކު ގުރޫޕެއް ފަހަރަކު ގުރޫޕެއް މިހެރަ ގެންނަނީ. ދީނީ ކުދިންތައް، ހަމަ ޒުވާން ކުދިންތައް މިތިބެ ގެންނަނީ. ދެން އޭރުގަ ވަރަށް ނުރައްކާ، އޭރުގަ ސުންނަތަށް އުޅެން ވަރަށް އުނދަގޫ މާލޭގަ، ރާއްޖޭގަ ވެސް އެ ސަރުކާރުގެ މައުމޫން ސަރުކާރު. އޭރުގަ ހަމަ ސަރުކާރުން ހުއްދައެއް ނޯވޭ މި ސުންނަތަށް އުޅޭކަށް. ދެން ސިއްރު ސިއްރު މި ކުދިން ވެސް މި އުޅެނީ. އަދި ދީނީ އެއްޗިހި ފަތުރާ ކަންތައް ވެސް މި ކުރަނީ ހަމަ ސިއްރު ސިއްރުން. އެކަމަކު އޭރުގެ ސިއްރު ސިއްރުން ކުރާ ކަންތަކުގެ ވަރަށް ފޯރި ހުރޭ ވަރަށް ބޮޑަށް. އެ ﷲގެ ނަބިއްޔާ ވެސް އެންމެ ފުރަތަމަ މައްކާގެ އެ ގޮތަށްތާ މަސައްކަތް. ސިއްރިއްޔާތުގަ. ސިއްރިއްޔާތުގަ. އެގޮތަށް އެ އީމާންތެރިކަން ވަރަށް ޖޯޝާއެކު ހުރޭ އޭރުގަ އެގޮތަށް ކަންތައް، ސިއްރުން އެ ކަންތައް ކުރީމަ. ދެން އަޅުގަނޑުމެން ޖަލުގަ 3 މަހު ބޭތިއްބަން ފަހުގަ އަޅުގަނޑުމެން އަނެއްކާ ގެނެއްސި ގޭ ބަންދަށް. ގޭ ބަންދުގަ އަނެއްކާ ދުވަސްކޮޅަކު ބައިތިއްބާފަ އަނެއްކާ ގެންގޮއްސި ޖަލަށް. ދެން ޖަލުގަ ވަރަށް ޒުވާން ގުރޫޕެއް މިއޮތީ. ދެން ބައިވަރު ޒުވާން ކުދިންތައް އޮތް ހަމަ އަޅުގަނޑުމެން ފުރާވަރުގެ ކުދިންތައް އޭރުގެ ޖަލުގަ އޮތް. ދެން އަޅުގަނޑުމެން ގުރޫޕެއް ވެގެން އަޅުގަނޑުމެން މަޝްވަރާކޮށް ރޭވީ ބަންދުން ހަމަ ސަލާމަތްވުމާއެކު ކިޔަވަން ދާން ޕާކިސްތާނަށް. އޭރު ޝޭހު މި ހައްޔަރު ކުރެވުނު އިރު އުމުރުން ކިހާ އުމުރުން އޭރު 15 އަހަރު. އެންމެ 15 އަހަރު. 15 އަހަރު އޭރު. ދެން އަޅުގަނޑުމެން އެތާނގަ ރޭވީ ބަންދުން ހަމަ ސަލާމަތްވުމާއެކުގަ ޕާކިސްތާނަށް ކިޔަވަން ދާން. ދެން އަޅުގަނޑުމެން ގޭ ބަންދަށް ގެނެސް އެ ހުކުމް ކޮށްފަ ގޭ ބަންދު ސަލާމަތްވީމާ އަޅުގަނޑުމެން ޕާކިސްތާނަށް ކިޔަވަން ދިޔަ ގުރޫޕެއް. ދެން ﷲގެ ރަޙްމަތުން އަޅުގަނޑަށް އެތާނގަ ކިޔަވަން މި މަޑުކުރެވުނު. ދެން އަޅުގަނޑުމެންނާ އެއްކޮށް ދިޔަ ހުރިހާ ކުދިން ހަމަ އެތަން ދޫކޮށްލާފަ ދުވަސްކޮޅެއް ފަހުން އައީ. އަޅުގަނޑު ދެން އެތަން ނިމެންދެން މަޑުކުރިން. ދެން އެތާނގަ މި އޮންނަނީ ސާނަވީއާ ފެކަލްޓީއާ މި އޮންނަނީ. ސާނަވީގަ 4 އަހަރު، ފެކަލްޓީގަ 4 އަހަރު. ދެން އަޅުގަނޑުމެންނަށް އެ އަހަރު ފެށޭކޮޅު ނުދެވުނީމަ އަޅުގަނޑުމެން މަޑުކޮށްލީ ލާހޯރުގަ ޢަރަބި ކިޔަވައިދޭ ތަނެއްގަ. 1 އަހަރު ވަންދެން އަޅުގަނޑު މަޑުކޮށްލިން އެތާނގަ. ދެން 1 އަހަރު ވަންދެން އެތާނގަ ޢަރަބި ކިޔެވުމަށްފަހުގަ އަހަރެއްގެ ފެށޭކޮޅަށް އަޅުގަނޑުމެން ޖާމިޢާ ސަލަފިއްޔާއަށް އައީ. ޝޭޚް، މި ޕާކިސްތާނަށް ދިޔުމުގެ ކުރިން އަސްލުގައި ޝޭޚް ކިހިނެއްތޯ ސިފަކުރާނީ؟ މި ދިވެހި ރާއްޖޭގެ އަސްލު ދައުވަތު ދިނުން. މިހާރު އަޅުގަނޑުމެންނަށް އަސްލުގަ ވަރަށް ފަސޭހަ، މިސާލަކަށް ފޭސްބުކް މި ތަންތަނުގެ ވަރަށް ފަސޭހަ ދައުވަތު ދިނުމުގެ ދަރުސްތައް ވެސް ހަމަ މިނިސްޓްރީން ހުއްދަ ނަގާލަން މިސްކިތްތަކުގަ މި ބާއްވަނީ. ޝޭހުގެ ތި ވާހަކަ ހުރި ގޮތުން އަޅުގަނޑަށް މި ފާހަގަވީ، ދަރުހެއް ދިނަސް އެބަ ކުށްވެރި ވެސް ވެޔޭ. އެހެން ދައުވަތު ދިނުން ވަރަށް އުނދަގޫ ހާލަތެއް ދެއްތޯ އޭރުގަ މި އޮތީ. ކިހިނެއްތޯ އެކަން ސިފަ ކުރާނީ އޭރުގަ؟ އާދެ، އޭރުގަ ހުއްދައެއް ނުވެސް އޮވޭ އޭރަކު މީހަކަށް، އެއްވެސް މީހަކަށް އަތުގަ ހުއްދައެއް ވެސް ނޯވޭ ދަރުސް ދިނުމުގެ. ސިއްރު ސިއްރުން ދެނީ. އަޅުގަނޑުމެން ދެން ޝޭހު ކައިރިން ދަރިވަރުވި މީހުން އޭރުގަ. ދެން އަޅުގަނޑުމެން ސިއްރު ސިއްރުން އަޅުގަނޑުމެން އޭގެ ރައްޓީންތައް އޮންނާނެ ޅަ ކުދިންތައް އޭރުގަ. އެކި ތަންތަނަށް ޖަމާވެ އަޅުގަނޑުމެން ދީނީ ވާހަކަތައް ދައްކާ ހަދަމު އޭރުގަ. ޚާއްޞަކޮށް ނަރަކަޔާ ސުވަރުގޭގެ ވާހަކަ. އެ އަޅުގަނޑު އެކަ ޝޭހު ކައިރީގަ އުޅޭތީވެ އަޅުގަނޑަށް ދެން ވަރަށް ފުދޭވަރަކަށް މައުލޫމާތު ހުރޭ ލިބިފަ. ދެން އޭރުގެ ޒުވާން ކުދިންތައް އަޅުގަނޑަށް ވަރަށް އިސްކަން ދޭނެ. ދެން އަޅުގަނޑު ގެންދާނެ ވަރަށް ގިނަ ތަންތަނަށް. ދެން ވަރަށް ގިނަ ތަނުގަ އަޅުގަނޑުމެން އެއްވެ، ސިއްރުން އެއްވެ ކަންތައްތައް ކުރަމު އަޅުގަނޑުމެން އޭރުގެ. ވަރަށް އުނދަގޫ އޭރުގެ ދައުވަތުގެ ކަންތައްތައް. ދެން އަޅުގަނޑުމެން ދެން ޕާކިސްތާނުގަ މި އުޅުނީ. ދެން ޕާކިސްތާނުގަ ޖާމިޢާ ސަލަފިޔާގަ އަޅުގަނޑުމެން ކިޔަވަން ފެށީ. ޖާމިޢާ ސަލަފިޔާ ދާން ކިހިނެއްތޯ ހަދަން ޖެހެނީ އޭރުގަ؟ އޭރުގަ ދެން ޖާމިޢާ ސަލަފިޔާގަ ހުންނާނެ އޭރުގަ އަޅުގަނޑުމެން ދިވެހި ޝޭހެއް ހުންނާނެ، އެއީ ޝޭހު އިސްމާއިލް، އަދިވެސް ދުނިޔޭގަ އެބަ ހުންނެވި. ޝޭހު އިސްމާއިލް، ތޮއިބާ ޝޭހު އާދެ. އެ ޝޭހު އޭރު ހުންނަވާނެ ޕާކިސްތާނުގަ ދިވެހި ކުދިންނާ ހަވާލުވެ ހުންނަވާނެ ޝޭހު އޭރުގަ، ޝޭހު އިސްމާއިލް. ދެން ޝޭހު ހުންނެވީމާ އަސްލު ދިވެހި ކުދިންނަށް އޭރުގަ ފަސޭހަ. މިހާރު ވެސް ދިވެހި ކުއްޖަކު ނޫޅޭ އެތާނގަ ކިޔަވާކަށް. އޭރު ޝޭހު އެތާނގަ ދިވެހި ކުދިންނާ ހަވާލުވެ ދިވެހި ކުދިންގެ ބޮޑަކަށް ހުންނަވަނީ. ދެން އޭރުގަ ދިވެހި ވިޔަފާރިވެރިންގެ ބަޔަކު އެތާނގަ ދިވެހި ކުދިންނަށް ޚާއްޞަކޮށް ހޮސްޓެލެއް ވެސް ހައްދަވާ ދެއްވާފަ އިންނަނީ. ދެން އެތާނގަ ދިވެހި ކުދިންނަށް ވަރަށް ފަސޭހަ. ދެން އެތާނގަ ހަމަ ހުރިހާ އިންތިޒާމެއް އެތާނގަ ހުންނާނެ ދިވެހި ކުދިންނަށް އުޅުމުގެ. ދެން ވަރަށް ފަސޭހަކޮށް. އެ ޖާމިޢާ އިސްލާމީ ތެރޭގަތޯ އެ ހޮސްޓެލް އިންނަ؟ ހޮސްޓެލް އިންނަ ޖާމިޢާ ސަލަފިޔާ ތެރޭގަ. ޖާމިޢާ ސަލަފިޔާ ތެރޭގަ އެތާނގަ ހަމަ ދިވެހި ކުދިންނަށް ވަކިން ފާހަނަތަކާ، ދިވެހި ކުދިންނަށް ލައިބްރަރީ ވެސް އިންނާނެ ހަމަ ވަކިން. އެ ލައިބްރަރީގަ ހުންނާނެ ހަމަ ދިވެހި ފޮތްތައް ވެސް. ހަމަ ދިވެހި ވެސް ހުރިހާ ފޮތްތަކެއް ހަމަ. ދެން އެތާނގަ އޮންނާނެ އަޅުގަނޑުމެންގެ ޖަމިއްޔާ. އެ ޖަމިއްޔާ ހަމަ ދިވެހި ސަރުކާރުން ވެސް ދީ ހަމަ ފޮތްތަކާ އެއްޗެހި ހަދިޔާ ކުރަމުން. ދިވެހި ބަހާ ތާރީޚަށް ޚިދުމަތް ކުރާ ޤައުމީ މަރުކަޒުން ހަމަ ދިވެހިން ނެރޭ ހުރިހާ ފޮތްތަކެއް އެތަނަށް ފޮނުވާނެ. ނޫސްތަކާ ހުރިހާ އެއްޗެއް ފޮނުވާނެ އަޅުގަނޑުމެން ޖަމިއްޔާއަށް. ހަމަ ދިވެހި ސަރުކާރުން އަންނަ ހުރިހާ އެއްޗެއް. އެ ގުޅުން އިންނާނެ. އެ ގުޅުން އިނދޭ ހަމަ ބަރާބަރަށް. ދެން އަނެއްކާ ޕާކިސްތާނުގެ އެހެން ސަރަހައްދުތަކުގަ ކިޔަވަން އުޅޭ ދިވެހި ކުދިންނަށް އަންގާ އެންގުންތައް ވެސް އަޅުގަނޑުމެން ޖަމިއްޔާ މެދުވެރިކޮށް އަންގާނެ ސަރުކާރުން ހުރިހާ އެންގުންތަކެއް ވެސް. ދެން އަޅުގަނޑުމެން ދެން އެތާނގަ ކިޔަވަން އުޅުނު އިރުގަ ދެން ސާނަވީ ނިންމާފަ އަޅުގަނޑުމެން ފެކަލްޓީއަށް ވަނީ. ދެން އޭރުގަ ކޮންމެ އަހަރެއްގަ އަންނާނެ ޖާމިޢާ އިސްލާމިއްޔާ، އިސްލާމިކް ޔުނިވަރސިޓީ މަދީނާގެ ދައުރާ، ޕާކިސްތާނުގެ ކޮންމެ ސަރަހައްދެއްގަ އަހުލު ސުންނަ ކޮންމެސް މަދަރުސާއެއްގަ އެމީހުން ބާއްވާނެ ދައުރާ. ދެން އެ އަޅުގަނޑުމެން ޖާމިޢާ ސަލަފިއްޔާގަ އަޅުގަނޑުމެން ކިޔަވަން އުޅުނު ޖާމިޢާ ސަލަފިއްޔާގަ ވެސް ބޭއްވި އެއް އަހަރު އެ ދައުރާ. ދެން އަޅުގަނޑަކަށް ބައިވެރިވެވޭ ގޮތެއް ނުވި، އޭރު އަޅުގަނޑު ސާނަވީއެއް ނުނިމޭ. އެ އަހަރު ބައިވެރިވި ޝޭހު އާދަމް ޝަމީމް. އޭރު ޝަމީމު ނިންމަވާފަ ހުރީ ސާނަވީ. ޝަމީމަށް ބައިވެރިވެވުނު. ދެން އަނެއް އަހަރު ޝަމީމު ހޮވިއްޖެ މަދީނާޔަށް. ދެން އަޅުގަނޑާ ޖެހުނު އިރުގަ، އަޅުގަނޑަށް ފުރުސަތު ލިބުނު އިރުގަ، އެ ދައުރާ މިއޮތީ ޕާކިސްތާނުގެ މި އަނެއް ބަލޯޗިސްތާނުގެ ކޮއެޓާ ކިޔާ ރަށެއްގަ، ކޮއެޓާ ކިޔާ ސިޓީއެއްގަ. އެއީ އަފްޣާނިސްތާނުގެ ބޯޑަރު ކައިރި އެއީ. އަޅުގަނޑުމެން ތިބޭ ހިސާބުން ރޭލުގަ އެތަނަށް މި ދެވެނީ 32 ގަޑިއިރުން. 32 ގަޑިއިރުން ދެވެނީ. ދެން އަޅުގަނޑު އެ ފުރުސަތު ލިބުނު އަޅުގަނޑު ވެސް ދިޔައިން އެތަނަށް. އަޅުގަނޑު އެކަނި ދިވެއްސަކަށް ދިޔައީ ވެސް. ދެން އަނެއް ޖާމިޢާ ސަލަފިއްޔާއިން ދިޔައީ އަފްޣާން ކުދިންކޮޅަކާ، އަފްޣާނިސްތާނު ކުދިންކޮޅަކާ، ޕާކިސްތާނު ކުދިންކޮޅަށް ދިޔައީ. އެ ހަމަ 32 ގަޑިއިރު ދުއްވާފަ. 32 ގަޑިއިރު ދުއްވާފަ ދިޔައީ އެތަނަށް. ދިވެހި ކުއްޖަކަށް ދިޔަ އަޅުގަނޑު އެކަނި. އެހެންވެ އަޅުގަނޑަށް ވަރަށް ފަސޭހަވި ދައުރާގަ ބައިވެރިވާން. ގިނަ ކުދިންނަކަށް ބައިވެރިއެއް ނުވެވުނު. އެއީ ކުދިން ގިނަ ކަމުން އެމީހުން އަނެއް އިންޓަވިއެއް ދިނީ، ޓެސްޓެއް ހަމަ ލިޔުމުގެ ޓެސްޓެއް ދިނީ. އަސްލު ކުދިންތައް ކެންސަލް ކޮށްލަން ވެގެން ކުދިން ގިނަ ކަމުން އެމީހުން އެދި އެއްޗެއް އެއީ. ހަމަ 100% ފުލް މާކްސް ގެނެއްސިއްޔާ ބައިވެރިވޭ ގޮތަށް އެމީހުން އެދީ. ދެން އަޅުގަނޑަކަށް އެއްކޮށެއް ރަނގަޅެއް ނުވެސް ވޭ. ދެ ސުވާލު އަޅުގަނޑަށް ނުބައިވެސް ވި. ދެން އަޅުގަނޑު ހިތަށް އެރި އަޅުގަނޑަކަށް ބައިވެރިވޭނެ ބާ. އެކަމަކު އަޅުގަނޑު ނަން އައިސް. އަޅުގަނޑުގެ ނަން އައިސް. ދެން އެ އަޅުގަނޑު ދިވެއްސަކަށް ވީމަ ހަމައެކަނި ބޭރުގަ ކުދިންނަށް އެމީހުން އިސްކަން ދިން ވަރަށް ބޮޑަށް. ދެން އަނެއްކާ އިންޓަވިއުގަ ވެސް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އިސްކަން ދިން އެމީހުން. ދެން އިންޓަވިއުގަ އަޅުގަނޑު ބައިވެރިވެފަ ދެން އިންޓަވިއު ނިމުނު އިރުގަ ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް އުއްމީދު އައިސް އަންނަ އަހަރު އަޅުގަނޑު ހޮވޭނެ ކަމަށް މަދީނާއަށް. އެ އިންޓަވިއުގަ ދެއްކި ވާހަކަތަކުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ނަގާގަނެވުނު އަޅުގަނޑު ހޮވޭނެ ކަމަށް. ދެން އެހާ ދުރަށް ވެސް އައިސް ދެން ދުޢާތައް ވެސް އަޅުގަނޑު ކުރީމު ދެން ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑު އެ އަހަރު އައީ. ދެން އަޅުގަނޑުމެންނަކަށް އޭރަކު ޗުއްޓީއަކަށް ރާއްޖެއަށް އާދެވެނީއެއް ނޫން. އޭރުގެ ދެން ތަނަވަސްކަމެއް ވެސް ނުހުރޭ އެހާ ބޮޑުގެ ތަނަވަސްކަމެއް. ދެން އަނެއްކާ ރާއްޖޭގެ ހާލަތު އެހާ ނުރައްކާތެރި އޭރުގަ ހައްޔަރު ކުރަމުން ދިޔައީ އޭރުގަ ދީނީ މީހުންތައް. ދެން އެހެންވެ އަޅުގަނޑު ހިތަށް އެރީ ހަމަ ޖާމިޢާ ސަލަފިއްޔާ ނިންމާފައި އަޅުގަނޑު ރާއްޖެ ދާނީ ވެސް. ދެން އެ އަހަރު އޭރު ބާކީ އޮތީ އަޅުގަނޑު ފެކަލްޓީ ނުނިމި އެއް އަހަރު. އެއް އަހަރު އަޅުގަނޑު ބާކީ އޮތީ. ދެން އެ އަހަރު އަޅުގަނޑު އެ ދައުރާ ނިންމާފަ އަޅުގަނޑު ޖާމިޢާ ސަލަފިއްޔާ ގޮއްސަ އަޅުގަނޑު ހިތަށް އެރީ ރާއްޖެ ޖައްސާލަން. ދެން އެއް އަހަރެއް ބާކީ މީނީ ހަމަ ވަރަށް އުއްމީދު އެބައޮތޭ އަންނަ އަހަރު މަދީނާއަށް ހޮވޭނެ ކަމަށް. އެހެންވީމަ މި އަހަރު ރަނގަޅޭ ރާއްޖެ ޖައްސާލަން. ދެން އަޅުގަނޑު ރައްޓެއްސަކާ ގުޅައިގެން އަޅުގަނޑު ޓިކެޓު ހަމަޖެއްސީ. ދެކޮޅު ޓިކެޓު ހަމަޖެއްސީ. ހަމަޖައްސާފަ އަޅުގަނޑު އެ އަހަރު ރާއްޖެ އައީ ޗުއްޓީއަށް. ދެން ރާއްޖެ އައިސް ހުއްޓާ އަޅުގަނޑަށް މަދީނާގެ އޭރުގަ ކިޔަވަން ތިބި ކުދިންގެ ފަރާތުން އަޅުގަނޑަށް ޚަބަރު ލިބުނީ އަޅުގަނޑު ހޮވިއްޖެ ކަމަށް. ދެން އޭގެ ކަމު 6 މަސް ފަހުން އިއުލާނު ކުރަން އޮތީ. ކިހިނެއްތޯ އޭރު އެ ޚަބަރު ކުރަނީ މި؟ ހަމަ އިއުލާނު ކުރާނެ. އެކަމަކު އެ ދިވެހި ކުދިންނަށް މިވީ ގޮތަކީ ތަންކޮޅެއް އަޑިއަޑިން އެ ކުދިންނަށް، އެ ކުދިން ބެލީ ހޮވުނު ކުދިން. އެހެން. އެއީ އެ އެންމެ ފަހު ލަޖްނާއަށް ނަންތައް ގޮސް އޮތް ކުދިން އެ މީހުން ބެލީ. އަޅުގަނޑު މިބުނީ އެއްކަލަ އޭރު ގުޅައިން ނުވެސް ލެވޭނެ ނޫނީ ސިޓީ ފޮނުވައިގެންތޯ އަންގަނީ ޝޭހުއަށް މިސާލަކަށް. އޮހޮ، އޭރުގެ އެތަނަށް ބޯޑަށް އިއުލާން އަންނާނެ، ލިސްޓު އަންނާނެ. ދެން އެތާ ތިބި ކުދިން އަންގާނެ ހޮވުނު ކުދިން، އެ ކުދިންނަށް ގުޅައިގެން. ދެން އެތަނުން އަޅުގަނޑަށް ޚަބަރު ލިބިއްޖެ އެތާ ކުއްޖެއްގެ ފަރާތުން ހޮވިއްޖެ ކަމަށް އަޅުގަނޑު. ދެން އެކަމަކު އިއުލާން ކުރަން އަންނަނީ އޭގެ 6 މަސް ފަހުން. ދެން އަޅުގަނޑު ބުނީ ކިހިނެއްތޯ އަދި ޚަބަރު ލިބުނީ. ދެން ބުނީ ތިމަންނަމެން ރައްޓެއްސަކާ ގުޅާލައިގެން އެ ޚަބަރު ހޯދީހޭ ބުނީ. ދެން އަޅުގަނޑު އިނީ ހޮވިފައޭ ބުނީ ދެން. އެއީ ކޮން އަހަރެއްތޯ އެއީ؟ އެއީ 2004، 2004ގަ އަޅުގަނޑު. 2004. އެހެން ޕާކިސްތާނާ މަދީނާ ދިޔުމުގެ ދޭތެރޭގަ ކިހާ އަހަރެއް އުޅޭނެތޯ؟ އެއީ 8 އަހަރު، އެ ލާހޫރުގެ 1 އަހަރާ، މި ޖާމިޢާ ސަލަފިއްޔާގެ 7 އަހަރާ. ޖާމިޢާ ސަލަފިއްޔާގެ އިންނާނެ 8 އަހަރު. ދެން އަޅުގަނޑު އޭރު އިން ބާކީ ނުނިމި 1 އަހަރު. ދެން އަޅުގަނޑު ދެން ޕާކިސްތާނަށް ހުރިއިރުގަ ފޮތްތައް ވެސް ލިޔުނިން އޭރުގަ، ފުދޭވަރަކަށް ފޮތްތައް ވެސް ލިޔުނިން. ދެން އޭގެ ތެރޭގަ ބައެއް ފޮތްތައް ތަރުޖަމާ ކޮށްފަ ހުންނާނެ. ދެން އަޅުގަނޑު ދަންނަވައިފާނަން އަޅުގަނޑު އެތާނގަ ހުރިއިރުގަ ލިޔުނު ފޮތްތައް ވެސް. ދެން އަޅުގަނޑު ހަމަ ޕާކިސްތާނު ކިޔަވަން ހުރިއިރުގަ އެންމެ ފުރަތަމަ ފޮތަކަށް އަޅުގަނޑު ލިޔުނީ ސަޢީދު ބުނު ވަހްބުލް ޤަޙްޠާނީގެ ޙިޞްނުލް މުސްލިމް. އެ ފޮތް ތަރުޖަމާ ކުރީ އަޅުގަނޑު އެންމެ ފުރަތަމަ. ދެން އެއަށްފަހުގަ އަޅުގަނޑު ލިޔުނިން ވިރުސުލް އަންބިޔާ އެތާ ހުރެގެން. އެ އަމިއްލަ ދިރާސާއިން ލިޔުނު ފޮތެއް. ދެން އެއަށްފަހުގަ އަޅުގަނޑު އެތާ ހުރެގެން ލިޔުނު ފޮތަކީ ކިތާބުއް ތައުޙީދު، އެ ތަރުޖަމާއެއް. އެ ޝައިޚުލް އިސްލާމް މުޙައްމަދު ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲގެ ކިތާބުއް ތައުޙީދު. އެ ފޮތް އަޅުގަނޑު ލިޔުނީ އަޅުގަނޑު މަދީނާއަށް ހޮވުނު ފަހުން އެ ހުރި 6 މަސް ދުވަހު ތެރޭގަ އަޅުގަނޑު އެ ފޮތް ތަރުޖަމާ ކުރީ. މިހާރު އަޅުގަނޑުމެން މި ފޯނުތަކުގަ މި ގެންގުޅޭ ޙިޞްނުލް މުސްލިމްގެ ތަރުޖަމާއެއް ޝޭހު އެ އަޅުގަނޑުގެ ތަރުޖަމާ. އެ އަޅުގަނޑުގެ ތަރުޖަމާ. ދެން އަނެއް އެތާ ހުރިއިރުގަ އެ އަޅުގަނޑު ލިޔުނު ފޮތްތައް. ދެން ބާކީ ފޮތްތައް އަޅުގަނޑު މަދީނާއަށް އައިސް މަދީނާ ކިޔަވަން ހުރިއިރު އަޅުގަނޑު ލިޔުނީ. ދެން މަދީނާއަށް އަޅުގަނޑުމެން އެތާނގަ ކިޔަވަމުން ދަނިކޮށް، ދެން އެ އަހަރު އަޅުގަނޑުމެން އެ ފަހު އަހަރެއް ނޫން، އެ އެއް އަހަރު އޭރު ބާކީ އޮތް އެތާނގަ ފެކަލްޓީގެ ތިންވަނަ އަހަރު އެ. އެ ތިންވަނަ އަހަރުގެ ފުރަތަމަ ސެމިސްޓާ އިމްތިހާނުގެ ފުރަތަމަ ޕޭޕަރު ދީފަ އަޅުގަނޑު މި އަންނަނީ ހޮސްޓެލަށް. އޭރު ހޮސްޓެލްގަ ދިވެހި ކުދިންތައް މި ތިބި ޖަމާވެފަ. އަޅުގަނޑު އެތާ ސިޑިން އަޅުގަނޑު ހޮސްޓެލަށް އެރި ތަނާ ކުދިންތައް މަރުޙަބާ ކިޔާފި އަޅުގަނޑަށް. ދެން އަޅުގަނޑަށް އެނގިއްޖެ މަދީނާ ހޮވުނީ ކަން މީ. ދެން އަޅުގަނޑުމެންގެ ފޯނު ހުންނާނެ ވަކި ހަމަ އަޅުގަނޑުމެން ދިވެހިންނަށް ޚާއްޞަ ފޯނު އިންނާނެ އެތާނގަ. ދެން އެ ފޯނަށް މި ގުޅީ މަދީނާއަށް. ޝޭހު އަލީ ޒާހިރު ކަމަށް ވަނީ ގުޅީ ވެސް. ޝޭހު އަލީ ޒާހިރު ގުޅާ ބުނީ އަނެއް އަޅުގަނޑު ހޮވިއްޖެ ކަމަށް. ދެން އަޅުގަނޑަށް ދެން ކުދިން މަރުޙަބާ ކިޔާފި. ދެން އަޅުގަނޑު ވެސް ވަރަށް އުފާވި. ދެން އެއީ ވަރަށް އުފާވާ ދުވަހެއް އަސްލު. އަނެއް ހުރިހާ ދިވެހި ކުދިން ވެސް އެ ހޮވޭ ދިވެހި ކުއްޖާ ވަރަށް އުފާ ކުރާ ދުވަހެއް. މަރުޙަބާ އެ ކުދިންނަށް މަރުޙަބާ ކިޔުމާ ދެން ކަންތައްތައް އޮންނަ. އެ މަރުޙަބާ ކިޔުމުގަ އާއްމުކޮށް ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރަނީ؟ މަރުޙަބާ ކިޔުމުގަ ހަމަ އެ ހެޔޮ ދުޢާ ކޮށްދީ ހަމަ އެ ކަންތައްތައް ކުރުން އޮންނާނެ އެތާނގަ. ދެން އޮންނާނެ ދެން އެ ފުރުމުގެ ކުރިން އެތާނގަ ހުރިހާ އުސްތާޒުންނަށް ކެއުމެއް ދިނުމާ. ދެން ހުރިހާ ދިވެހި ކުދިންނަށް ކެއުމެއް ދިނުމާ އެ ކަންތައްތައް އޮންނާނެ. އަދި ދެން އެ އަޅުގަނޑު ދެން މަދީނާއަށް ހޮވުނީ. ދެން އަޅުގަނޑު އެކަނި ހޮވުނީ ވެސް ދިވެހި ކުއްޖަކަށް އެ އަހަރު މާނެ ޕާކިސްތާނުން ހޮވުނީ. ދެން ރާއްޖެން ހޮވުނު ޝޭހު ސަމީރު. ދެން މުއްސަބު ސިރުހާން، ޝިރު މިއުޅެނީ. ޝިރުވާން. އޭނާ ވެސް ހޮވުނު. އެއީ ރާއްޖޭގެ ކުދިން ދިޔައީ. ދެން އަނެއް ޕާކިސްތާނު ދިޔަ އަޅުގަނޑު އެކަނި. ޝޭޚް ދެން އަނެއް މި ޕާކިސްތާނާ މަދީނާ ކިޔަވާފަ މިހިރީ. ކިޔަވާ ދިނުމުގެ އަނެއް ތަފާތު ކަމަށް އަޅުމެން އަޑުއިވެނީ. ކިހިނެއްތޯ މި ޕާކިސްތާނު ކިޔަވަދިނުމާ މަދީނާ ކިޔަވަދިނުމުގެ ތަފާތު؟ ތަފާތު ވަރަށް ބޮޑަށް. ދެން އަނެއް ޕާކިސްތާނުގެ ވާގޮތަކީ ތަންކޮޅެއް މަންހަޖު ބޮޑު. މަންހަޖު ބޮޑުވެފަ ތަރުބިޔަތުގެ ބައި ވަރަށް ވަރުގަދަ. މިހާރު ދީނީ ކަންތައްތައް ތަންކޮޅެއް މަޖުބޫރީ ބައި ބޮޑުވާނެ ޕާކިސްތާނުގެ. ތަނަށް ތަރުބިޔަތާ އެކު. އެތާ އެހެން އިޚްތިޔާރެއް ނީންނާނެ. މިސާލަކަށް ތަރުބިޔަތުގެ ވަރުގަދައޭ ތި ދަންނަވަނީ ކިހިނެއްތޯ؟ މިހާރު ނަމާދުތަކަށް ނުތިބޭ ނިދާފައޭ. އެ ތާނގަ ޝޭޚުލް ޙަދީޘް ބުޚާރީ ކިޔަވަދޭ ޝޭޚު ދަމު ނަމާދު ކޮށްގެން ޕާކިސްތާން އަނެއް ފަތިސް ނަމާދު ބަންގި ގޮވީމާ ކޮޓަރިތަކުގަ ބުރު ޖަހާނެ. ދެ ބުރު ޖަހާނެ، ދެވަނަ ބުރު ނިދާފަ އޮއްވަ ފެނިއްޖެ އަންނާނެ ދަނޑި ބުރިއެއް އަތުގަ. އޭގެން ބޮނޑި އަޅާނެ. އެ ޝޭޚު ކުށްވެރިވާނެ. ކުށްވެރިވާނެ ތާނގަ. އެ ވަރަށް، އެ ގޮތަށް ވަރަށް އިލްތިޒާމް ތަނެއް އެ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް އިލްތިޒާމް ވާނެ ތާ ޖާމިޢާ ސަލަފިއްޔާ. ދެން ހަމަ ހަމައެކަނި މި ނަޒަރީ ބައެއް ނޫނޭ، ތިއަރީއެއް ނޫނޭ އޮންނަނީ. ހަމައެކަނި އަމަލީ ބައި ވަރަށް ބޮޑުވާނެ ތާނގަ. އަމަލީ ބައި ވަރަށް ރަނގަޅުވާނެ ތާނގަ. އެ ތަރުބިޔަތުގެ ބައި މި ދެންނެވީ. އެ ތާނގަ ދެން ކިޔެވުމުގެ މި މަންހަޖު ބޮޑޭ އަޅުގަނޑު މި ދެންނެވީ. އެ ތާނގަ މި ފެކަލްޓީ ނިމޭއިރު ކުތުބު ސިއްތަ އެއްކޮށް ކިޔަވައިދޭނެ. ހަމަ އެންމެ ފަހު އަހަރު އިންނާނެ އެއްވެސް ޙަދީޘެއް ދޫނުކޮށް. އެއްވެސް ޙަދީޘެއް ދޫނުކޮށް. ހަމަ އެއްކޮށް އޮންނާނެ. ދެން އެތާނގަ އިންނާނެ ފެކަލްޓީގެ މިކްސްކޮށް އިންނާނެ ޝަރީޢާއާ ޙަދީޘާ ދެބައި މިކްސްކޮށް އިންނާނެ. ދެން ހަމަ އަނެއް މަދީނާ ޔުނިވަރސިޓީގަ ވެސް އަހަރެމެން ގިނަ ފޮތްތައް ކިޔެވި ތާނގަ ކިޔަވައިފަ ހުރި ފޮތްތައް. އެހެންވެ ދެން އަޅުގަނޑަކަށް މާ އުނދަގުލެއްވެސް ނުވި. ދެން ޕާކިސްތާނު ކިޔަވައިގެން ދާ، ރަނގަޅަށް ކިޔަވައިގެން ދާ ކުދިންނަކަށް އުނދަގުލެއް ނުވެސް ވާނެ މަދީނާއެކު. އެ ގިނަ ފޮތްތައް ހުންނާނެ މިސާލަކަށް އެ ޢަރަބި ނަޙޫ، އެ ޝަރްޙު އިބްނު ޢަޤީލް. އެ އަޅުގަނޑުމެން ކިޔަވައިފަ، ކިޔަވައި ދީފަ ކުދިންނަށް. ކުދިންނަށް ކިޔަވައިވެސް ދީފަ. އެހެންވެގެން އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހައޭ. މަދީނާ ދާއިރު ވަރަށް ބޮޑަށް ފަސޭހަވި އަސްލު. ފަރާއިޟުގެ ކަންތައް، ފަރާއިޟު މި މާއްދާ އެވެސް ހަމަ އަޅުގަނޑު ވަރަށް ގަދަޔަށް ތަރިކަ. އެ ވަރަށް ބޮޑަށް އަޅުގަނޑު ޖާމިޢާ ސަލަފިއްޔާގެ ވަރަށް ވަރުގަދަޔަށް ކިޔަވައިފި މާއްދާއެއް އެވެސް. އެ އެކަހަލަ ބައިވަރު މުހިއްމު މާއްދާތައް އަޅުގަނޑުމެން ޕާކިސްތާނުން ކިޔަވައިފަ ހުރީމަ ވަރަށް ފަސޭހަވި މަދީނާގަ. ދެން މި ޕާކިސްތާނުގަ މި ފެކަލްޓީގަ ކޮން ތަޚައްޞުޞެއްތޯ ނެންގެވީ؟ އަޅުގަނޑު ޝަރީޢާ އިޚްތިޔާރު ކުރީ. ޝަރީޢާ. އާދެ. ދެން އަޅުގަނޑުމެން އަނެއް މަދީނާއަށް ދިޔައިރުގަ މި ވީ ގޮތަކީ، މަދީނާއަށް ގޮސް އަޅުގަނޑު ހަދަން ޖެހުނީ ސާނަވީ. ސާނަވީ، އާދެ. އެ ވީ ގޮތަކީ އަޅުގަނޑުމެން ކަލޭ ޕާކިސްތާނުގަ މި ކިޔަވައިދެނީ އަސްލު އަނެއް އުރުދޫ މަންހަޖަށް ކިޔަވައިދެނީ. މި ބުނީ އުރުދޫ މީޑިއަމަށް ކިޔަވައިދެނީ. އުރުދޫ ބަހުން ދެ. އުރުދޫ ބަހުން ކިޔަވައިދެނީ. އެކަމް ފޮތްތައް ހުންނާނެ ޢަރަބިން. ޢަރަބި އެނގޭނެ އެއްކޮށް ހަމަ. ޢަރަބި އެނގޭނެ އެކަމަކު އަނެއް އުރުދޫ ބަހުން ކިޔަވައިދޭތީވެ އެތާނގަ ޖާމިޢާ ސަލަފިއްޔާ ބޭފުޅުން، އެތާނގަ އިސްކޮށް އުޅުއްވާ ބޭފުޅުން، އެ ބޭފުޅުން އިންނަނީ މުޢާދަލު ކޮށްފަ އިންނަނީ، އެތާނގަ ފެކަލްޓީއާ މުޢާދަލު ކޮށްފަ އިންނަނީ، އެތާ ނިމޭ ސެޓިފިކެޓު. ޖާމިޢާ ސަލަފިއްޔާ ނިމޭ، އަނެއް ފެކަލްޓީ ނިމޭ ސެޓިފިކެޓު މުޢާދަލު ކޮށްފަ އިންނަނީ. އެއީ ވާގޮތަކީ ޕާކިސްތާނު ކުދިންނަށް ތަންކޮޅެއް އުނދަގޫވޭ ޢަރަބި މީޑިއަމަށް ކުއްލިއަކަށް ފުންމާލަން ޖެހުނީމަ، އެއްކަލަ ވާހަކަ ދެއްކުން ތަންކޮޅެއް ނުފަރިތަވާތީވެ، އެ މީހުން އެގޮތަށް ހަދާފަ އިންނަނީ. ދެން އެހެންވެގެން އަޅުގަނޑު އަތަކުވެސް ނެތް ފެކަލްޓީ ނިންމި ސެޓިފިކެޓެއް ޖާމިޢާ ސަލަފިއްޔާ. އަޅުގަނޑު އަތުވެސް އޮތީ ސާނަވީ އޭރުގަ. ދެން އެހެންވެގެން އަޅުގަނޑު ވަންނަން ޖެހުނީ ސާނަވީއަށް އަނެއްކާ. ޝޭޚް އަދި މި ޕާކިސްތާނުގެ ދެން ވަރަށް ބައިވަރު ދައުވަތު ކަންތައްތައް ކުރެވިފަ ހުންނާނެ. ދެން އަޅުގަނޑު މި ހަމަ އިއްވާލަން ބޭނުން ޝޭޚު މި. ކާފިރުންގެ ހިތްތަކަށް ޒަލްޒަލާ ގެނުވިއޭ ބަދުރު ހަނގުރާމައިން، ދާހިތުން އުޙުދު ހަނގުރާމަޔަށް ދިޔަ އެ މާޝާ. އަޅުގަނޑުމެން އެތާނގަ ކިޔަވަން އުޅުނުއިރުގަ ދެން ދައުވަތުގެ ހަރަކާތްތައް ވަރަށް ކުރީމަ އަޅުގަނޑުމެން އެ ކަންތައްތައް ދެން ވަރަށް އަޅުގަނޑު ތަމްރީނު ވެގެން ދިޔަ. އަޅުގަނޑުމެން ހުންނާނެ އެތާނގަ ލައިބްރަރީ ހަމަ އަނެއް ޕޯޑިއަމް ހަދާފަ ހުންނާނެ، މައިކް ސިސްޓަމް، ސައުންޑް ސިސްޓަމް ލާފަ ހުންނާނެ އެތާނގަ. ހަމަ ކޮންމެ ހަފްތާއެއްގަ އޮންނާނެ ދަރުސު ވެސް އެތާނގަ. ހަމަ ކޮންމެ ހަފްތާއެއްގަ ހުކުރު ވިލޭރޭ ހަމަ ދަރުސަށް ކުދިން ހޮވާފަ ހުންނާނެ. ބޯޑަށް އަރުވާނެ ދަރުސް އޮންނަ ކުދިން، ދަރުސް ދޭން ޖެހޭ ކުދިން، އެ ކުދިން މައުޟޫޢާއެކު. ދެން މައުޟޫޢާ ކުދިން ތައްޔާރުވާން ޖެހޭނެ. ހަމަ މައިކުން ހަމަ އެ ޢަމަލީ މައިދާނަށް ދިޔުމުގެ ކުރިއަށް އެތާނގަ ތަމްރީނު ދީފަ އަޅުގަނޑުމެން ހުންނާނެ ކުދިންނަށް. ދެން އެތާނގަ އުޅުނުއިރުގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތްތަކުގެ ތެރޭގަ މަސައްކަތެއް ތިޔަސް. އަނެއް ދެ އަލްބަމް އަޅުގަނޑުމެން ނެރުނީމު. އެ އަލް ޙައްޤު އެކަކާ އަލް ޙައްޤު ދޭއް. ޝޭޚްގެ އަޑުން ދެއްތޯ މީ؟ އެ ހަމަ އަޅުގަނޑުގެ އަޑު ތިޔެ. އާދެ، ދެން އެތާނގަ ދެން އަޅުގަނޑުމެން ހަމަ ޕާކިސްތާނުގަ އެކި ސަރަހައްދުތަކުގަ ކިޔަވަން އުޅޭ ދިވެހި ކުދިން އަޅުގަނޑުމެން ޗުއްޓީތަކުގަ ދައުވަތު ދީގެން ގެނެސް އެތާނގަ ތަފާތު ޕްރޮގްރާމްތައް، ދައުވަތުގެ ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޖައްސާ އުޅުނީމު އެތާނގަ. ހަމަ މި ބަހުސް ކުރުމާ، ދަރުސް ދިނުމާ އެކި މައުޟޫޢުތަކަށް މުނާޟަރާ ކުރުމާ، އެތަކެއް ކަހަލަ ބައިވަރު ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން ޖައްސާ އުޅުނީމަ، އޭގެ ފައިދާތައް ވެސް ވަރަށް ކުރި. އެތާނގަ ހަމަ އެކި މަންހަޖުތަކަށް ކިޔަވައިދޭ ތަންތާނގަ ދިވެހި ކުދިން އުޅުނު ވިއްޔާ އޭރުގަ. އޭގެން ބައެއް ހަމަ ކުދިން ހަމަ ރަނގަޅުވެ ހަމަ އަހުލު ސުންނަ ވެގެން ދިޔަ ހަމަ ބައިވަރު ކުދިން ހަމަ. މީގަ ހަމަ މި މަދަހަތައް އަޑުއަހައިގެން ވެސް ވަރަށް ގިނަ ކުދިންނަށް އަސަރު ކުރި ވާހަކަ އަޑު. އަދި ވަރަށް ޖޯޝާ ކަމަށް ވަނީ ދެން އޭގަ. ޖޯޝާ ކަމަށް ވަނީ އޭގަ. މި ޝޭހު ދަންނަންތޯ މި ރިފާއު؟ އާދެ، ރިފާއު ދެން އިސްކޮށް އުޅުނީ މަދަހަތައް ހެދުމުގަ. ދެން އަޅުގަނޑާ ދެމީހުން އަޅުގަނޑަށް ވެސް ހިއްސާ ކުރި ބައެއް މަދަހަތައް އަޅުގަނޑުގެ ހުންނާނެ އެ ބައެއް ކަޑިތައް. ދެންމެ އަޅުގަނޑު އިއްވާލި ކަޑި އެއީ ޝޭހު ލިޔުއްވި ކަޑިއެއްކަމަށް ރިފާއު. އާދެ، އަޅުގަނޑު ހުންނާނެ ބައެއް މަދަހަތައް ކަޑިތައް ލިޔެފަ. ދެން އަނެއް އަޅުގަނޑުމެން ކީ ވެސް އޭތި. ރިފާއު ވެސް ބައެއް މަދަހަތައް، އަޅުގަނޑު ބައެއް މަދަހަތައް، ޝޭހު އާދަމް ޝަމީމު ބައެއް މަދަހަތައް ކިޔުއްވާފަ ހުންނާނެ. އާދެ. ދެން އަނެއް އެއްވެސް ކަހަލަ ކުޅިވަރެއް ކުޅުއްވާ ހެއްދެވިންތަ؟ ކުޅިވަރު އެތާނގަ އޮންނާނެ ހަމަ، ފުޓުބޯޅަ ވެސް އޮންނާނެ ހަމަ. އެތާނގަ އަޅުގަނޑު ވެސް ކުޅުނީ. އަޅުގަނޑު އަތްވެސް އެއް ފަހަރަކު މި ހުޅުން ނައްޓާލި އެއީ ޝޭހު އިމްރާން، އަދާލަތު އިމްރާން. އިމްރާން އަޅުގަނޑަށް ވަރަށް ވަރުގަދައަށް ޖެހުނީ. އަނެއް ކުޅުމުގެ ތެރޭގަ ޖެހިގެން އަޅުގަނޑު ވެއްޓުނީ. ވެއްޓިގެން އަޅުގަނޑު އަތް ވިދެގެން އަޅުގަނޑު އަތް ހުޅުން ނައްޓާލި. ދެން އަނެއް ޝޭހު އިމްރާން އެ އަނެއް މި ދިވެހި ބޭސް ކުރައްވާ ބޭފުޅެއް. ޝޭހު އިމްރާން އެތާ އަޅުގަނޑުމެން ޔުނިވަރސިޓީ ކައިރީގަ އިންނާނެ ހަމަ ދިވެހި ބޭސް ވިއްކާ ފިހާރައެއް އިންނާނެ. ވަރަށް ހަމަ ހުރިހާ ވައްތަރެއްގެ ބޭސް ހުންނާނެ، ހަކީމީ ބޭސްތައް. އެތަނުން ހަމަ ބޭސް ގަނޑެއް ގެނެސް ޝޭހު އެ ބޭސް ގަނޑެއް ހެދީ ވެސް. ވަރުގަދަ ބޭސް ގަނޑެއް. ހަދައިގެން ގާތްގަނޑަކަށް ހަފްތާއެއް ވަންދެން އަޅުގަނޑު އެ ބޭސް ގަނޑު އަޅައިގެން އެ އަތް ރަނގަޅުވީ. އެ ކުޅިވަރުގެ ވާހަކަ ހަމަ އަޅުގަނޑު ހަނދާން ހަމަ ކުޑައިރުގެ މި ޒަމާންތަކުގެ ޝޭހުމެން ކޮންކަހަލަ ކުޅިވަރުތަކެއްތޯ ކުޅެނީ؟ އަޅުގަނޑު އަޑުއަހަން މި ތިން ހަމަ މަންޑި ނޫނީ މި ތިން މުގޯލި ކަހަލަ އެކަހަލަ އެއްޗެއް އަޅުގަނޑު އެތާނގަ ނުކުޅެން. އެތާ ކުޑައިރު ކިހިނެއްތޯ؟ ކުޑައިރު އަޅުގަނޑުމެން ދެން ހަމަ ފުޓުބޯޅަ އަނެއް ކުޅެ އުޅުނު. ދެން ހިރި ކިޔާ އެއްޗެއް ކުޅެ އުޅުނީމު. ދެން އެކަހަލަ މި ރަނގަޅަކަށް ހަނދާނެއް މިހާރު ކުޅޭ ގޮތެއް ވެސް ނޭނގެ އެއްޗިއްސެއް. ދެން އެ ކުޑައިރު އެއްޗިއްސެއް ދެން މާބޮޑަކަށް ހަނދާނެއް ނުވެސް ނޭނގެ އޭރުގަ. ދެން އެ ކަންތައްތައް ޕަޗަސް ދޯ؟ ޕަޗަސް ކިޔާ އެއްޗެއް ކުޅެ އުޅުނީމު. އެކަހަލަ އެ ކުޑައިރު ކުޅެ އުޅުނު އެއްޗިހި އެއީ ދެން. އެ އެއްޗިހި ދެން މިހާރު ކުދިންނެއް ނުވެސް ކުޅޭ. މިހާރު ކުޑަ ކުދިންނެއް ނުވެސް ކުޅޭ. މިހާރު ކުޅެނީ ގިނަ ޓެބްލެޓްގަ ތިބެގެން މިހާރު ކުޅެވޭ. ގޭމްތައް މިހާރު އޮންނަނީ. ދެން އޭރަކު އެކަހަލަ އެއްޗިއްސެއް ނޯވޭ އަޅުގަނޑުމެންގެ އޭރަކު. ދެން ޝޭހު ދެންމެ ބުނެލައިފި ހަމަ ވަރަށް ގިނަ ފޮތްތަކެއް ލިޔެވުނު ވާހަކަ އަދި މިހާރުވެސް ފޮތް ލިޔަމުންދާ ވާހަކަ. ކިހިނެއްހޭ މި ލިޔުންތެރިކަމުގެ ތެރެއަށް ވަދެވިގެން ދިޔައީ؟ އާދެ، އަޅުގަނޑު ކިޔަވަން އުޅުނު އިރުގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ޝައުގުވާ ކަންތައް އެއީ. އަޅުގަނޑަށް އެންމެ ބޮޑަށް ޝައުގުވާ ކަންތައް އެއީ ފޮތް ލިޔަން. ދެން އަޅުގަނޑުގެ ޚިޔާލަކު ވެސް ނެތް ދަރުސް ދޭކަށް. ދަރުސް ދޭކަށް އަޅުގަނޑުގެ ޚިޔާލެއް ވެސް ނެތް. ހަމަ އަޅުގަނޑުގެ ފަންނަކަށް ވީވެސް ހަމަ ފޮތް ލިޔުން. ދެން އަނެއްކާ އަޅުގަނޑު ވަރަށް ކުރިއަށް ދިޔައީ. ވަރަށް ރީތިކޮށް އަޅުގަނޑަށް އެ ކުރިއަށް ގެންދެވުނު ކަމެއް އެއީ. އޭގެ ތެރެއަށް ވަދެވުނު ކަމެއް އެއީ ބޮޑަށް. ދެން އަނެއްކާ ހަމަ މީހުން ހައިރާން ވެސް ވި އަޅުގަނޑު ކިތާބުއްޞަލާތު މަދީނާ ކިޔަވަން އައިސް ހުރެފަ އަޅުގަނޑު ފުރަތަމަ ލިޔުނީ ކިތާބުއްޠަހާރާ. ދެން އެއަށްފަހު އަޅުގަނޑު ލިޔުނީ ކިތާބުއްޞަލާތު. އެ އަޅުގަނޑު ދިރާސާއިން ލިޔެފަ ހުރި ފޮތްތައް އެއީ. ކިތާބުއްޞަލާތު އެ ޗުއްޓީއެއްގެ ތެރޭގަ އަޅުގަނޑު ލިޔެލާ ނިންމާލި ފޮތެއް އެއީ. އަޅުގަނޑު އޭރުގަ އަޅުގަނޑުމެން އަނެއް މަދީނާ ޔުނިވަރސިޓީ ކިޔަވަން އުޅުނު އިރުގަ އަނެއް ޝޭހު ނިޝާން، އާދަމް ނިޝާން. ނިޝާންމެން ގޭގަ އޮންނާނެ ކޮންމެ ހަފްތާއަކު ދިވެހި ކުދިން ބައްދަލުވުން. ދެން އޭރަކު އެހާ ކުދިންނެއް ގިނައެއް ނޫން. 30އަކަށް ކުދިން ކަންނޭނގެ އުޅޭނީ އޭރުގަ. ދެން އެތާނގަ އޮންނާނެ ބައްދަލުވުން. އެ ބައްދަލުވުމުގަ ކޮންމެސް ދެ ކުއްޖަކު ތިން ކުއްޖަކު އިންނާނެ ނަސޭހަތްކޮޅެއް ދިނުން. ދެން އަޅުގަނޑު އެ ފޮތް ލިޔުނު ދުވަސްކޮޅުގަ އަޅުގަނޑު ނުދަން އެ ބައްދަލުވުމަކަށް އެއްވެސް ގޮތަކަށް. ދެން އެ ކުދިން ޝަކުވާ ވެސް ކުރި. ދެން އަޅުގަނޑު ދެންނެވި ކުދިންނަށް އަޅުގަނޑު ވަރަށް ބުރަ މަސައްކަތެކޭ މި ދުވަސްކޮޅު މި ކުރަނީ. މި މަސައްކަތް ނިންމާލީމާ ތި ކުދިން ވެސް ހަމަ އުފާ ކުރާނެތޭ މަސައްކަތަށް. ދެން އެ ކުދިންނަކަށް އޭރަކު ނޭނގެ އަޅުގަނޑު ކުރަމުން ދިޔަ މަސައްކަތެއް. ދެން އަޅުގަނޑު ހަމަ ރެޔާ ދުވާލު އެ މަސައްކަތުގަ އަޅުގަނޑު ހޭދަ ކުރީ. ދެން އެ ފޮތް އަޅުގަނޑު ނިންމާލީ އެ ކުދިން ވެސް ހައިރާންވި އެ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ފޮތް ނިންމާލެވުނީމާ. އެހެން ކިޔަވަމުން ދިޔަ ދުވަސްވަރު އެހެރީ ހަމަ. ކިޔަވަން ދިޔަ ދުވަސްވަރުގަ އަޅުގަނޑު ގިނަ ފޮތްތައް ލިޔުނީ. ދެން އޭގެ ހަމަ ކިޔަވަމުން ދިޔަ ދުވަސްވަރުގަ މި އަޅުގަނޑު ތަރުޖަމާ ކުރިން ޝޭޚް އިބްނު ބާޒް ރަޙިމަހުﷲގެ الدعوة إلى الله وأخلاق الدعاء ކިޔާ ފޮތެއް ވެސް. ދެން ޝޭޚް އިބްނު ޢުثައިމީންގެ ޢަޤީދާ އަހްލުއްސުންނަ ވަލްޖަމާޢަ ވެސް ތަރުޖަމާ، އެ ވެސް ތަރުޖަމާއެއް. ދެން كل بدعة ضلالة، އެ އަޅުގަނޑު ދިރާސާއިން ލިޔުނު ފޮތެއް. އެ މަދީނާ ކިޔަވަމުން ދިޔައިރުގަ. ދެން ކިޔަވާ ނިމިގެން އައިސް އަޅުގަނޑު 2010ގަ ކިޔަވާ ނިމިގެން އައީ މަދީނާ. ކިޔަވާ ނިމިގެން އައި ގޮތަށް އަޅުގަނޑު ވަނީ ސްކޫލަށް. ދެން ވަޒީފާ އަކަށް ވަންނަން ޖެހޭނެތާ. ސްކޫލަށް އަޅުގަނޑު ވަނީ. ސްކޫލަށް ދެން ގުރޭޑު 8، 9، 10، 11، 12 މި ގުރޭޑުތަކަށް ކިޔަވައިދޭން އަޅުގަނޑު ވަނީ. ދެން ވަރަށް ބުރަވި. ދެން ވަގުތެއް ނުލިބޭ ދެން ފޮތް ލިޔާކަށް. ދެން ކޮން ސްކޫލެއްގަތޯ އޭރު ކިޔަވައިދެއްވީ؟ މަދްރަސަތުލް އިފްތާޙް. އިފްތިތާޙް މި ރަށު. މި ރަށު ސްކޫލުގަ. ދެން ސްކޫލުގަ ކިޔަވައިދެމުން ދެން ވަރަށް ބުރަ ކަމަކަށްވީ ފޮތް ލިޔަން. އެ ފޮތް ލިޔަން ހޭދަވޭ ވިޔަ ފުދޭވަރަކަށް ގިނަ ވަގުތު އޭގެ ތެރޭގަ ދިރާސާގަ އިންނަ. އެހެންވެގެން ދެން ވަރަށް ބުރަވެގެން ދިޔަ. ދެން ބުރަވެގެން ގޮސް އަޅުގަނޑަކަށް އަޅުގަނޑު ގަސްތުކޮށްފަ ހުރި މިންވަރަކާ ގާތަކަށް ވެސް އަޅުގަނޑަކަށް ނުކުރެވުނެ މަސައްކަތެއް. ދެން އަޅުގަނޑު ކިޔަވާ ނިމިގެން އައި ފަހުން އަޅުގަނޑަށް މި ލިޔެވުނީ ކިތާބުއްޞިޔާމާ، މުލައްޚަޞުއްތައުޙީދާ، ދެން މުޚްތަޞަރު ކިތާބިއްޞަލާ. އެއީ އަޅުގަނޑު ކިޔަވައިގެން އައި ފަސް އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތް، މި ލިޔެވުނު ފޮތް. ދެން އަޅުގަނޑަށް އުޅެވުނު ދަރުސް ދޭން. ދެން އަޅުގަނޑުގެ ފަންނެއްވެސް ނޫން ހަގީގަތުގައި. ދެން އެކަމަކު އޭގެން ވަރަށް ބޮޑަށް ހިނގައްޖެ ކުރިއަށް. ވަރަށް ފައިދާ، މާޝާﷲ. ފައިދާ ކޮށްފިން ވަރަށް ބޮޑަށް. މިހާރުވެސް މި ކުރިއަށްދާ ސުވާލޭ ޖަވާބު ދެއްތޯ؟ އާދެ. ދެން އަދި ވަރަށް ބައިވަރު މި ދަރުސްތަކުގެ އޯޑިއޯ އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ އެބަހުރި ޝޭހުގެ މި އަގީދާގެ ފޮތްތައް ގިނައިން. ދެން މި ސުވާލާ ޖަވާބުގެ ވަރަށް ތިލަކޮށް ޝޭހު މި ޖަވާބުތައް ދެއްވާތީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަސޭހަވޭ. ދެން ހަމަ އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މިހާރުވެސް. މި ދެން ހަމަ މި ސުވާލު ކޮށްލަން ބޭނުންވާ ކަމެއް އެއީ މި ޝޭހުގެ ތަޚައްޞުޞް މަދީނާގެ ކޮން ތަޚައްޞުޞެއްތޯ؟ ފިގުހު. ފިގުހު. އެއްތަ ހަމަ ޕާކިސްތާނުގެ ހަމަ ފިގުހު ޝަރީޢާ. ދެން ޕާކިސްތާނުގައި ދެން ފިގުހު ޙަދީޘް ދޯ އެ ދެން ބޮޑަށް ފިގުހު ޙަދީޘާ. ދެން މަދީނާގައި ދެން ފިގުހު ތަޚައްޞުޞް އެ ދެން ޝަރީޢާގަ އޮންނާނެ ފިގުހު ބޮޑަށް. ދެން މި ކިޔަވާލާ ހިތުން ކިޔަވާލެވުނީ ކޮން މާއްދާއެއްގެ ޝޭހު ބުނާނީ؟ އަޅުގަނޑު ކިޔަވާ ހިތުން އެންމެ ބޮޑަށް ކިޔެވީ ޢަރަބި ބަހުގެ ގަވާއިދާ ފަރާއިޟު. ނަހު ޞަރުފު. ދެން އެ ހަމަ މިހާރު ރާއްޖޭގަ އަޅުގަނޑުމެންނާއެކު ކިޔެވި ހަމަ ހުރިހާ ކުދިން ހަމަ ދަންނާނެ ހަމަ އަޅުގަނޑު އެ މާއްދާތަކުން ހަމަ ޚާއްޞަ ކުރެވޭކަން. އެ އަޅުގަނޑު މަދީނާ ކިޔަވަން އައިސް ވެސް އަޅުގަނޑު ދިވެހި ކުދިންނަށް ވެސް ކިޔަވައިދިނިން ހަމަ އެ ދެ މާއްދާއިން. ދެން ފަރާއިޟު ހަމަ އަޅުގަނޑު ފާހަގަކުރަން އުނދަގޫ މާއްދާ. އުނދަގޫ މާއްދާ. އެ ފަރާއިޟު ދެން އަޅުގަނޑު ޕާކިސްތާނުގަ ކިޔަވައިފަ އަޅުގަނޑު ޕާކިސްތާނުގަ ފޮތްވެސް ލިޔުނިން އެއަށް. އަޅުގަނޑު ލިޔުނު ފޮތް މުޅި ޕާކިސްތާނުގަ އެ އަޅުގަނޑުމެންނާ އެއްކޮށް ކިޔަވަން އުޅުނު ހުރިހާ ކުދިންތައް ބޭނުންކުރި އަޅުގަނޑު ލިޔުނު ފޮތް. އަޅުގަނޑު ހަމަ ޗާޓްތަކާ އެއްޗެހި ހަދައިގެން ހުރިހާ އަޅުގަނޑު ލިޔުނު ފޮތް ބޭނުންކުރި ޕާކިސްތާނުގަ. ދެން އެ ވަރަށް ޝައުގުވެރިވި އަޅުގަނޑު. ޝައުގާ އެއްކޮށް ކުރިއަށް ދާނެ. ދެން މަދީނާ ކިޔަވަން އައިސް ވަރަށް ފަސޭހަވީ އޭތި. ދެން އަޅުގަނޑު ކުރިން އެހާ ރަނގަޅަށް ކިޔަވައިފަ ހުރީމަ. ދެން ނަހު ޞަރުފު ވެސް ހަމަ އެހާ ފަސޭހަވި އަޅުގަނޑަށް. ދެން ހަމަ ކިޔަވައިދޭ އުސްތާޒުން ވެސް ހަމަ ވަރަށް އަޅުގަނޑަށް ތާރީފް ކޮށްފަ ހުރި. އެ ނަހު ޞަރުފުގެ ކަންތައްތައް އަޅުގަނޑު ރަނގަޅުވީމަ. ޝޭޚް، ދެން މި ދަޢުވަތު ދިނުމުގެ ހާއްސަކޮށް ދިވެހިރާއްޖޭގެ މި ދަޢުވަތު ދިނުމުގަ ފާހަގަކުރަން ގޮންޖެހުމެއް އެންމެ ބޮޑަށް އުނދަގޫވި ކަމަކީ ކޮބައިތޯ؟ މި ދަޢުވަތު ދިނުމުގަ ވަކި ހާދިސާއެއް ވެސް މައްސަލައެއް ނެތް. އާދެ، އަޅުގަނޑު ފުރަތަމަ ކިޔަވައިދޭން ހުރިއިރުގަ ޗުއްޓިއަށް ދެން މަދީނާ ދިޔަ ފަހުން ދެން ކޮންމެ އަހަރަކު ޗުއްޓިއަށް އާދެވޭ މިކޮޅަށް. ދެން ޗުއްޓިއަށް އައިއްސަ ދެން އަޅުގަނޑުމެން އަނެއް މި ނައިފަރުގަ މި ފެށީ ދަޢުވަތުގެ ކަންތައް ފުރަތަމަ. ދެން ގޭގަ އަޅުގަނޑު ފުރަތަމަ ފެށީ. ދެން އަޅުގަނޑު ހިތަށް އެރި ކޮންމެ ގޮތެއް ވެސް މިބައި ކުރިއަށް ގެންދަން ޖެހޭނެ. ދެން އޭރުގަ ހުއްދައެއް އަދި ނެތް އަދި މައުމޫނު ސަރުކާރު އޭރުގަ. ދެން އަޅުގަނޑު ބިރުވެސް އިނދޭ ދެން އެ ބަންދުކޮށްފިޔާ ކިޔެވުން ދިޔައީތާ ދޯ. ދެން އަޅުގަނޑު ގޭގަ ފެށީ ތިން މީހުން އައި އަޅުގަނޑު ކައިރި ފުރަތަމަ. ތިން މީހުން ބަރާބަރަށް ތިން މީހުން އާދޭ. އަޅުގަނޑު ފުރަތަމަ ފެށިއިރުގަ އެ ޙަދީޘް ކިޔަވައިދޭން އަޅުގަނޑު ފެށީ ގޭގަ ދެނަމާދު ދޭތެރޭގަ. އެ ކޮން ފޮތެއްތޯ؟ އެއީ ހަމަ އެކި ފޮތްފޮތުން އަޅުގަނޑު ކިޔަވައިދެނީ. ބޮޑަށް އަނެއް ރިޔާޟުއް ޞާލިޙީން، ބުލޫޣުލް މަރާމް ކަހަލަ ފޮތްފޮތުން އަޅުގަނޑު ކިޔަވައިދެނީ. ދެން ތިން މީހުން ހަމަ އަންނަ، ތިން މީހުން އަޅުގަނޑު ފެށީ. ދެން އަޅުގަނޑު ހިތަށް އެރި މި ﷲ ނަބިއްޔާ ފުރަތަމަ ފެއްޓެވިއިރު ހަމަ އެ ތިން މީހުންނޭ ހަމަ ދޯ. ދެން ހަމަ މި ދާނެ ގިނަވަމުން. ދެން ހަމަ ގިނަވަމުން އެހެރަ ދަނީ ގިނަވަމުން ގޮސް އަޅުގަނޑު ކޮޓަރި ތެރެ އެއްކޮށް ތޮއްޖެހިގެން ދިޔައީ. މީހުން އޭރު ހަމަ ކުދިން ހަމަ ޅަ ޒުވާން ކުދިންތައް ހަމަ ތޮއްޖެހިގެން. ދެން އަޅުގަނޑު އޭރުވެސް ހަމަ ޗުއްޓީގަ ހަމަ ކިޔަވައިދެމުން ދިޔައީ. ދެން ހުއްދައެއް ނޯވޭ. އަޅުގަނޑު ގޭގެ އޭރު ސިޓިން ރޫމެއް އޮންނާނެ، ވަރަށް ބޮޑު ސިޓިން ރޫމެއް. އެއީ އޭރު ކޮޓަރިތަކުގެ އެއްފަތި އޮންނާނެ ހަދާފަ، އަނެއް ފަތި އޮންނާނެ ހުސްކޮށް. އެތާ އެއްކޮށް އޮންނާނެ ސިޓިން ރޫމް. ގާތްގަނޑަކަށް 40 50އެއްހާ މީހުންގެ ޖާގަ އޮންނާނެ އެތާނގަ. ދެން ސިޓިން ރޫމަށް ބަދަލުވި ކޮޓަރި ފުލުވީމަ. ދެން ސިޓިން ރޫމް ވެސް ހަމަ ފަހުން އެއްކޮށް ފުލުވެގެން ދިޔަ ހަމަ. ފުލުވެގެން ދިޔަ ހަމަ ފުލުވެގެން ގޮސް ދެން އެންމެ ފަހުން އަޅުގަނޑަށް ދައުވަތު އައިސް އަންހެން ކަނބަލުންގެ ފަރާތުން އެ ކަނބަލުންނަށް ޚާއްޞަ ރެއެއް ހަދައިދޭން، ދަރުސް ދޭން. ދެން އަޅުގަނޑު ގޭގަ ދެ ހަފްތާ ދެ ރޭ ބާއްވައިފިން ގޭގަ. ދެން އެ މީހުން މާ ބޮޑަށް ގިނަވީމާ އަޅުގަނޑު ކުޑަކޮށް ބިރުގަތީ. އެއީ ގޭ ހިސާބުގައި މީހުން ފާރަލާން ފަށައިފި. ފާރަލާން ފަށައިފި. ދެން އެ އަޅުގަނޑަށް ޚަބަރު ލިބުނު ގޮތުގަ ރިޕޯޓް ވެސް ކުރި. އެކަމަކު އެ ރިޕޯޓެއް އަނެއް މާލެއާ ހިސާބަކަށް ނުދޭ. މާލެއާ ހިސާބަކަށް ނުދޭ، ރިޕޯޓް ވެސް ކުރި ކަމަށް ވަނީ ހަމަ އެ ގޭ ސަރަހައްދު ބައެއް މީހުން. ދެން މި ރަށުގަ ޖެހުނު އެންމެ ބޮޑު ގޮންޖެހުމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ދެން އަޅުގަނޑު މި ރަށުގަ މި އަނެއް ކުރީގަ ދެން ޖަލާލުއްދީނުގެ ރަށްތާ މީ. ޖަލާލުއްދީނުގެ ރަށް. ދެން އަޅުގަނޑުމެން އައިއިރުގަ މި ޖަލާލުއްދީނު ކައިރިން ދަރިވަރު ވެފަ ތިބި ބައެއް އެދުރުންތައް އުޅޭ އޭރުގަ. ދެން މި މީހުން ތިބީ އޭރު އެދުރުންނަށް ވެފަ. މީހުން ބަލައިގެންފަ ތިބި މި މީހުން އެދުރުންގެ ގޮތުގަ. ދެން މި ބައި މީހުން ދެން އެ ޚުރާފީ ކަންތަކާ ބިދުޢަވެރި ޢަމަލުތަކާ ޝިރުކުގެ ޢަމަލުތައް ހަމަ އިންތިހާއަށް ކުރަމުން ދަނީ އޭރުގެ ރަށުގެ ތެރޭގަ. ދެން މި މީހުން އެދުރުންގެ ގޮތުގަ މީހުން މި ބަލަނީ އެންމެ މޮޅެތި މީހުންގެ ގޮތުގަ. ދެން އަޅުގަނޑުމެން އޭރަކު މީހުން ބަލައެއް ނުގަނޭ އެއްޗެއް ދަންނަ ބައެއް ކަމަކު. ދެން މި ރަށު މީހުން ދެން ވަރަށް ފަޚުރުވެރިވެފަ ތިބެނީ ޖަލާލުއްދީނުގެ ރަށް ކަމުގަ ވާތީވެ. ޖަލާލުއްދީނު މި ރަށަށް އައިތީވެ. ޖަލާލުއްދީނު ކައިރިއަށް ނުދާ މީހުން ވެސް ތިބެނީ އެނގިފަ މި ރަށު. ދެން އެ މީހުން ވެސް ދެން ފިޤުހު ޢިލްމުވެރިވެފަ. މި ރަށަށްވުރެ ފިޤުހު ޢިލްމުވެރި ރަށެއް ނޯންނާނެ އެންމެން ވެސް އޭރު ކިޔަނީ. ދެން އަނެއްކާ ސަރުކާރުން އޭރު އަންނަ ބޭފުޅުން ވެސް އަނެއް މި އިފްތިތާޙުގަ ބާއްވާ ޖަލްސާތަކުގަ ހަމަ މީހުން ހައްދަނީ އެ މީހުން. އަނެއް މި ރަށަކީ މީ ތަޢުލީމީ ރަށެކޭ، ފިޤުހު ޢިލްމުވެރި ރަށެކޭ، ޢިލްމުވެރިންތައް އޮތް ރަށެކޭ، މި ރަށަކީ މި ރަށު މީހަކަށް އެއްޗެއް އެނގެނީކީ ނޫނޭ އޭރަކު. އެގޮތަށް މީހުން އެއްކަލަ ބޮޑާވެރިކަން ވައްދާފަ ތިބީ ވަރަށް ބޮޑަށް މީހުންގެ ހިތްތަކަށް. ދެން މީހުން ކައިރި ސުންނަތުގެ ވާހަކަތައް ފުރަތަމަ ދައްކާތީ ގަބޫލެއް ފުރަތަމަ ނުކުރެވުނު. އެހެން ވަރަށް އުނދަގޫވި އަޅުގަނޑުމެން ފުރަތަމަ ކިޔަވައިގެން އައިސް މިސްކިތުގަ ހުއްދަ ނަގައިގެން އައިސް މިސްކިތުގެ ދަރުސްތައް ފެށީ މިސްކިތު މަތީ ބުރީގަ. އަޅުގަނޑުމެންނަކަށް މިސްކިތުގެ އިމާމުގެ ފަރާތަކުން ވެސް އެއްވެސް އެއްބާރުލުމެއް ނުލިބުނު. އަމިއްލަ ސައުންޑު ހިފައިގެން ގޮސް އަޅުގަނޑުމެން ދަރުސް ދޭން ފެށީ މަތީގަ. ސައުންޑު ވެސް އަޅުގަނޑުމެން އަމިއްލަ. މިސްކިތުގެ އެއްވެސް އެއްބާރުލުމެއް ނުލިބުނު. އަޅުގަނޑުމެން އެތައް ދުވަހެއް ވަންދެން އޭރުގަ އަޅުގަނޑުމެން ދަރުސް ދެމުން އެދިޔައީ އަޅުގަނޑުމެން އަމިއްލަ އެރޭ ތަނަށް މަތީ ބުރިއަށް. ވަރަށް މީހުން އައި. ޅަ ކުދިން ހަމަ މުޅިން ވެސް އައި ގިނަ. އެގޮތަށް ޝޭޚު ދެއްވި އެންމެ ފުރަތަމަ ދަރުސް އެއްބުރިތޯ ހަނދާން؟ އެއީ އުޞޫލުއްސަލާސާ އަޅުގަނޑު ފުރަތަމަ ކިޔައިދިނީ. ދެން އަދިވެސް އޭތި އެބަ ހިނގާ ރާއްޖޭގަ އަދިވެސް. ދެން އުޞޫލުއްސަލާސާއަށް ފަހުގަ އަޅުގަނޑު ކިޔަވައިދޭން ފެށީ ބުލޫޣުލް މަރާމް. ބުލޫޣުލް މަރާމް ވެސް ހަމަ އެއްކޮށް ނިންމިން އަޅުގަނޑު. ދެން އެއަށްފަހުގަ ޢަޤީދާ ވާސިޠިއްޔާ އިބްނު ތައިމިއްޔާގެ އެ ފޮތް ވެސް އެއްކޮށް އަޅުގަނޑު ނިންމިން. ދެން އެއަށްފަހުގަ އަޅުގަނޑު ރިޔާޟުއް ޞާލިޙީން ވެސް ހަމަ ގާތްގަނޑަކަށް ނިންމާފަ، ކިތާބުއް ތައުޙީދު ވެސް ނިންމާފަ އޮންނާނެ ދަރުސްތައް. ދެން ދުރަރުލް މުންތަޤާތު ކިޔާ ފޮތެއް ވެސް ވަރަށް ބޮޑަށް އަޅުގަނޑު ގެންދިޔަ. ތަފްސީރު ވެސް އެ ދުވަސްވަރުގަ ވަރަށް ބޮޑަށް ގެންދިޔަ އަޅުގަނޑު. އަޢުރާފް ސޫރަތާ ހަމައަށް ތަފްސީރު ވެސް ގެންދިޔަ އަޅުގަނޑު. ދެން މީހުން ގިނަ ވަމުން ދިޔަ. ދެން އަޅުގަނޑު ކައިރިން ބައެއް ކުދިން އެދެން ފަށައިފި ތިރިއަށް ބަދަލު ކޮށްލަން ވީނުންހޭ ދެން ދަރުސް. ޝޭޚުގެ ދަރުސް ހުއްދަ ވެސް އެބައޮތެއް ނޫންހޭ، މައްސަލައެއް ނުޖެއްސޭނެ މީހަކަށް. އެހެން ބުނީމަ އަޅުގަނޑު ހަނދާންވަނީ ހަމަ މި ޢުމަރުގެފާނުގެ ބަސްފުޅު ހަމަ އެކަ މައްކާގަ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ދަންނަވަނުންތޯ؟ މީ ޙައްޤު ދީނެއް ނޫންހޭ، މީ ޙައްޤު ރަސޫލެއް ނޫންހޭ ތީ. އެހެންވީމަ ކީއްކުރަން ބިރުގަންނަ؟ ކީއްކުރަން ބިރުގަންނަ؟ ދެން އަޅުގަނޑު ކައިރި ދެން ކުދިން އެދެން ފަށައިފި ޝޭޚުގެ ހުއްދަ އެބައޮތެއް ނޫންހޭ. އެހެންވީމަ ތިރިއަށް ބަދަލު ކޮށްލަން ވީނުންހޭ. ދެން އޭރުގަ މި ކައުންސިލުން ހޮވުނު މީހުން، އެ މީހުން ދެން އަޅުގަނޑުމެން އަޙްމަދު ވެސް އެނގޭނެ. އަޙްމަދު ވެސް އުޅުނު އޭރު ކައުންސިލަރަކަށް. އާދެ، އޭރުގަ ދެން މި ރަށުގަ އުޅުނު ބައެއް ބޭފުޅުން ދެން ކައުންސިލުން އެ މީހުން ވަރަށް މަސައްކަތް ކުރި މަނާ ކުރަން. ދަރުސްތައް މަނާ ކުރަން މަސައްކަތް ކުރި އެ މީހުން. ދެން އޭރުގެ އެ މީހުން ވަރަށް އިދިކޮޅު މި ކަންތައްތަކާ. ދެން އެހެންވެގެން ދެން އަޅުގަނޑު އެ ކުދިން އެދުމުގެ މަތިން އަޅުގަނޑު ތިރިއަށް ބަދަލު ކޮށްލި ދަރުސް. ދެން ތިރިއަށް ބަދަލު ކޮށްލި، ބަދަލު ކޮށްލާފަ އަޅުގަނޑު ފެށީ ކިތާބުއް ތައުޙީދު. ކިތާބުއް ތައުޙީދު އަޅުގަނޑު ތިރީގަ ފުރަތަމަ ޖެއްސީ. ދެން ހަމަ އެ ފޮތް ހަމަ އަލްޙަމްދުލިއްލާހް ހަމަ އެއްކޮށް ނިންމާލިން އަޅުގަނޑު. ދަރުސްތަކުން ނިންމާލިން އެ ފޮތް އެއްކޮށް. ދެން އެ ފޮތްތައް އަޅުގަނޑު ކިޔައިދިނުމަށްފަހުގަ ދެން އަޅުގަނޑުމެން އެތާނގަ ޖެއްސީ އަނެއް އީމާންކަމުގެ ރުކުންތައް. ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެން އޮންނާނެ އީމާންކަމުގެ ރުކުންތައް ބަޔާންކޮށްފަ، ﷲ އަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ރަސޫލު ބޭކަލުންނަށް އީމާންވުން، ފޮތްތަކަށް އީމާންވުން، އާޚިރަތް ދުވަހަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އޭގެ ތެރޭގަ ދެން އާޚިރަތް ދުވަހަށް އީމާންވުން އޭތިން ވަރަށް ފައިދާ ކުރި، ރާއްޖެއަށް ވަރަށް ގިނަ މީހުން އިސްލާހުވި އެ ދަރުސްތަކުން. އެއީ އަޅުގަނޑު ވަރަށް ތަފްސީލުކޮށް އަދި މިހާތަނަށް ރާއްޖޭގަ އެހާ ތަފްސީލުކޮށް ނޯންނާނެ އެ ދަރުސްތަކެއް ގިޔާމަތާ ބެހޭ ވާހަކަތަކެއް ދެކެވިފަ އެ މައުޟޫޢުތަކަކަށް. އާދެ، އެ ހަމަ ގިޔާމަތުގެ ކަށްވަޅުގެ ހިސާބުން ފެށިގެން ގޮސް ހަމަ ގިޔާމަތުގެ ކުދި އަލާމަތްތަކާ، ބޮޑެތި އަލާމަތްތަކާ، މިހެން ގޮސް ހަމަ މަޙްޝަރުގެ މައިދާނުގަ ހިނގާދާނެ ހުރިހާ ކަންތައްތަކާ، ސުވަރުގެއާ ނަރަކައިގެ ވާހަކަތަކާ، ޞައްޙަ ދަލީލުތަކުގެ އަލީގަ އަޅުގަނޑު އެ ސިލްސިލާ ދަރުސްތަކެއް ގޮތުގަ އެ ދަރުސްތައް އަޅުގަނޑު ނިންމީ. ޝޭޚް، ދެން ތިގޮތަށް މި ބައިވަރު ދަރުސްތަކުގެ ވާހަކަ ފާހަގަކޮށްލީމަ ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ތެރޭ ހަމަ ވަރަށް ގިނަ ކުދިން އެބަ ހަމަ އަދިވެސް މަދީނާ ތަންތަނުން ކިޔަވައިގެން އާދޭ. އެކަމް ޝޭހުމެން އޭރުގެ ގެންދެވި ގޮތަށް ހުއްޓުމެއް ނެތި ހަމަ މި ވަރަށް ދުވަސްތަކެއް ވަންދެން ހަމަ މިސްކިތުގެ އެ ދަރުސްތައް ދިނުން މިހާރު ގިނަ ކުދިންނަށް ހަމަ ދަތި ކަމަކަށް ވަނީ. ކިހިނެއްތޯ ޝޭހު ހިތްވަރު ލިބިގަތީ އެގޮތަށް ހަމަ ހުއްޓުމެއް ނެތި ބައިވަރު ފޮތްތަކެއް ހަމަ ކިޔާދިނުމުގަ ވަރަށް ވަގުތު ދެއްތޯ ތައްޔާރުވުމާ ކިޔާދިނުމާ؟ އަދި އެކަންތައްތައް ދެން ވާނެ ﷲ ތައުފީޤު ދެއްވި އަޅަކަށް. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން އެތައް ބައިވަރު މީހުން ކިޔަވައިގެން ވެސް އެބަ ތިބި. ދެން ކިޔެވި އެންމެންނަކަށް ވެސް ތައުފީޤެއް ނުދެއްވާ ﷲ. ދެން އިރާދަ ކުރެއްވި މީހަކަށް އެ ތައުފީޤު ދެއްވަނީ. ދެން ހަމަ އަޅުގަނޑުމެން ހަމަ ކިޔަވަން އުޅުނުއިރުގަ ހަމަ އަޅުގަނޑުމެންގެ އަޒުމު އެއީ ހަމަ އެންމެ ފުރަތަމަ ވެސް. އެއީ އަޅުގަނޑުމެން ކިޔަވަން ދިޔުމުގެ ކުރިން ވެސް އަޅުގަނޑުމެންގެ ޝައުގު ހުރި އެކަމާ މި ދީން ފެތުރުމުގެ މަސައްކަތް ކުރުން. ހަމަ އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް އޭރު އަޅުގަނޑުމެންނަށް ކުޅަދާނަކަން ލިބިގެން ހުރި މިންވަރަކުން، މައުލޫމާތު ހުރި މިންވަރަކުން އޭރު ވެސް އަޅުގަނޑުމެން ދިޔައީ ކުރަމުން ކިޔަވަން ދިޔުމުގެ ކުރިން ވެސް. ދެން ހަމަ އަދި ކިޔަވާ ނިމިގެން ވެސް ހަމަ އަޅުގަނޑުމެންގެ އަޒުމަކަށް ވީ ހަމަ އެ މަސައްކަތް ހަމަ އޭރުއްސުރެ ހަމަ އަދި އަދަށް ދާންދެން ވެސް ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑު މުސީބާތްތަކާ ބެހޭ މައުޟޫ އަޅުގަނޑު އިންނާނެ ދީފަ. މި ރަށުގަ އިންނާނެ ވަރަށް ތަފްސީލުކޮށް. އެ މައުޟޫ އިންނާނެ ތަފާތު ގޮތްގޮތަށް އަޅުގަނޑު އެކި ހިސާބުތަކުގަ ދީފަ ވެސް މާލޭގަ ވެސް. ދެން މި ރަށުގެ އެކަމަކު އެންމެ ތަފްސީލުކޮށް ސިލްސިލާ ދަރުސްތަކެއް ގޮތުގެ ދަރުސް އަޅުގަނޑު ދިނީ. ދެން އެ މުސީބާތުގެ ދަރުސްތައް ނިންމާލާފަ އަޅުގަނޑު ފެށީ ޝިރުކާ ބެހޭ ގޮތުން ދަރުސް. ޝިރުކު، ބޮޑު ޝިރުކާ ބެހޭ ގޮތުން ދަރުސް ހަމަ ތަފްސީލުކޮށް ދީ ނިމުމަށްފަހު ކުޑަ ޝިރުކު ފަށައިގެން އުޅެނިކޮށް އަޅުގަނޑު ލޯ އަނދިރިވި. އާދެ، ދެން ލޯ އަނދިރިވީމަ ދެން ހުއްޓުނީ. ދެން އަނެއް ކުރިއަކަށް ދެން ނުދިޔަ. ދެން އަޅުގަނޑު ވަރަށް ގިނަ ދުވަސް ވަންދެން ދެން މި ކަމުގަ މި އުޅުނީ. ދެން ލޮލުގެ އޮޕަރޭޝަންތަކާ ކަންތައްތަކުގަ އިންޑިއާއަށް ވެސް އެތައް ފަހަރަކު ގޮސް. ދެން އެކަން ވެސް އަދި ކާމިޔާބެއް ނުވެވޭ. ދެން ހުއްޓިފައި އިނީ ވަރަށް ބޮޑަށް. ދެން މިހެން އުޅެނިކޮށް އަނެއްކާ އަޅުގަނޑު ދެން ބޮލުގެ ޓިއުމަރެއް އުފެދިއްޖެ. އުފެދިގެން އެ ކަންތަކުގެ ތަކުލީފުގަ އަޅުގަނޑު އެތައް ޒަމާނެއް ވަންދެން އުޅެވިއްޖެ ކަމުގަ. ދެން ހޭވެރިކަން ވެސް ދިޔަ ފިލައިގެން. އަދި ކިޔޭ ނުކިޔޭ އެއްޗެއް ނޭނގި ވެސް އެތައް ދުވަހެއް ދިޔަ. ދެން އެ އޮޕަރޭޝަން ކުރީމަ ދެން އަޅުގަނޑަށް ނަސީބަކުން ދެން އަނެއް އެ ޓިއުމަރަކަށް ވެސް ނުވި ނަސީބަކުން. އޭގެ ކެންސަރުގެ ވެސް އަލާމަތެއް ވެސް ނެތް. އަދި ދެން އެ ތަކުލީފުން ހަމަ ސަލާމަތްވި ތަނާ އަޅުގަނޑަށް އަނެއްކާ އަޅުގަނޑަށް އެ ރިޕޯޓްތަކުން އެ ދެއްކި އަޅުގަނޑު ހިތުގަ ނާރެއް ބްލޮކް ވެފައި އިން ކަމަށް. ދެން އެ ނާރުގެ ކަންތަކުގެ އެ ހިތުގެ ކަންތައްތަކުގަ އަޅުގަނޑު އުޅެމުން ދިޔަ މާލެ ގޮސްގެން އުޅެމުން ދަނިކޮށް އަޅުގަނޑަށް ދައުވަތެއް މި ދިނީ ދާރިސް ޓީވީން ޖަމިއްޔަތުއް ސަލަފުގެ. ދެން އަޅުގަނޑު ދާން ނުދާން ހުރެފަ ދެން އެ ބޭފުޅުން އަޅުގަނޑަށް ދެން އާދޭސް ކުރީމަ އަޅުގަނޑު ދިޔައީ. ދެން އޭރު ދެން އަޅުގަނޑު ދެން ފަރުވާގަ މި އުޅެނީ އޭރު. ހަމަ އިމްތިހާނަކަށް ފަހު އިމްތިހާނެއް އޭރު އަންނަމުން ދިޔައީ. ދެން އަޅުގަނޑު ދެން އެތާނގަ ސުވާލަކީ ކިޔާ ޕްރޮގްރާމަކަށް އަޅުގަނޑު މި އެރީ. ދެން އޭތި ދެން އެމީހުން ވެސް ވަރަށް ހިތްހަމަ ޖެހޭ ގޮތަކަށް ދިޔައީ އޭތި. ދެން އަޅުގަނޑާ އެއްކޮށް ދިޔަ އަޙްމަދު، އަޅުގަނޑުމެންގެ އަޚު އަޙްމަދު. ދެން އަޙްމަދު އަޅުގަނޑު ކައިރީ ބުނެފި، ޝޭހަށް އެބަ ދެވެއެއްނު އެ ދަރުސު އެހެންވީމަ، އެމަ ހިނގާށޭ އަނެއްކާ ކުރިއަށް ދާން. ދެން އަޅުގަނޑު މިކޮޅަށް އައިއްސަ ދެން އަނެއްކާ އަޅުގަނޑު ހަމަ އާ ހިތްވަރަކާ އެކު އަނެއްކާ މަގޭ ސުވާލަކީ ޕްރޮގްރާމް ފެށީ. ދެން މީތި އަނެއްކާ ރާއްޖޭގެ މީހުން ވަރަށް ރަނގަޅަށް ބަލައިގެންފި. ދެން މި ޕްރޮގްރާމު ކުރިއަށްދަމުން އަޅުގަނޑު ހިތަށް އެރި ތައުހީދުގެ މި ސިލްސިލާ ދަރުސްތަކެއް އެއީ އަޅުގަނޑު ވަރަށް ކުރިއްސުރެ އުއްމީދުކޮށްފަ އޮތް ދަރުސްތަކެކޭ. ދެން އާއްމުންނަށް ވިސްނޭ ފަދަ ގޮތަކަށް އެ ކިތާބު ތައުހީދު އަޅުގަނޑު ކުރިން ދީފަ ދަރުސް. ދެން ކިތާބު ތައުހީދުގެ އިބާރާތްތައް ތަންކޮޅެއް ފުންވާނެ. އެހެންވެ އާއްމުންނަށް ވިސްނޭ ފަދަ ގޮތަކަށް ތައުހީދު ތަންކޮޅެއް ތިލަކޮށް އޭގެ ސިލްސިލާ ދަރުސްތަކެއް ދޭން އަޅުގަނޑު ލޯ އަނދިރިވުމުގެ ކުރިން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެ ނިންމާފަ އަޒުމް ކޮށްފައި އިނީ. ދެން ލޯ އަނދިރިވުމާ ގުޅިގެން އަޅުގަނޑަށް އެ ދަރުސްތައް ނުދެވި މި އިނީ. ދެން އަޅުގަނޑު ހިތަށް އަރައިފި ދަރުސްތައް ވެސް އަޅުގަނޑު ފަށާނީއޭ. ދެން އަޅުގަނޑު ހަމަ މި ހާލަތުގަ އަޅުގަނޑު ފެށީ. އަލްޙަމްދުލިއްލާހް އޭތި ވެސް މިހާރު ނިމެނީ މިއަށް. އެ ދަރުސްތައް ވެސް ކުރިއަށް ހިނގައްޖެ. ޝޭޚް ކިހިނެއް މި އަނީ ލޯ އަނދިރިވުމަށް ފަހުގަ ދަރުސްތައް ދިނުމުގަ ތައްޔާރުވަން؟ އާދެ، ދަރުސްތައް މިހާރު އެ ތައުހީދުގެ ދަރުސް އަޅުގަނޑު މި ދެނީ އަޅުގަނޑު ލިޔެފަ ހުރި ފޮތްތަކުން. އެ ފޮތްތަކުން އަޅުގަނޑު މި ތައުހީދުގެ ދަރުސްތައް މި ދެނީ. ދެން އަޅުގަނޑު މިހާރު އެއްޗެއް އޮޅުން އަރައިފިއްޔާ ދެން އަޅުގަނޑު އަލްޙަމްދުލިއްލާހް ﷲ ދެން ހުރިހާ ޝުކުރެއް ދޯ ހުރީ. ދެން ކިޔެވިއިރުގަ އަޅުގަނޑަށް ދެން ހަމަ ފުދޭވަރަކަށް މައުލޫމާތު އެބަހުރި ލިބިފަ. ދެން މީގަ ދެން ވަރަށް މަދު އެއްޗެއް އަޅުގަނޑު ދިރާސާ ކޮށްލަން މި ޖެހެނީ. ހަމަ މި ސުވާލުތައް އަޅުގަނޑު ސުވާލުތަކުގެ ޖަވާބު ދެން ހަމަ ވަގުތުން ވަގުތަށް މި ދެނީ ހަމަ ޖަވާބު. އަނެއްހެން ތައްޔާރަށް އެއްޗެއް ވެގެންނެއް ވެސް ނޫން. ހަމަ ދަލީލުތަކާއެކު އަޅުގަނޑު މި ގެންނަނީ ހަމަ. މީ ހަމަ އަޅުގަނޑު ހިތުގަ ހަމަ ހުރީ ހަމަ. އަޅުގަނޑު ހިތުގަ އެބަ ހުރީ ހަމަ އަލްޙަމްދުލިއްލާހް. ދެން އަޅުގަނޑަށް އެގޮތަށް މިސާލަކަށް ބައެއް ޕްރޮގްރާމްތަކުގަ އެ އޮޅުން އަރާ ބައެއް ސުވާލުތައް އަޅުގަނޑު އަނެއް ރޭ ގެންނަން އެބަ އޭތި. ދެން އަޅުގަނޑަށް ހަމަ އަޅުގަނޑުމެންގެ އަޚު މިތާ އަޅުގަނޑުމެންގެ ޝޭޚު މުއުތަމިން އެބަ ހުރި. ދެން އަޅުގަނޑު ގުޅާލީ މުއުތަމިންނަށް. ގުޅާލާ އަޅުގަނޑު ބުނާ ގޮތަށް މުއުތަމިން ނެޓުން ސާޗް ކޮށްލަނީ. އަޅުގަނޑު މި ބުނަނީ މި މައްސަލަ މި ގޮތަށް ޖަހާލަބަލާށޭ. ދެން މުއުތަމިން އަޅުގަނޑަށް އަރަބިން އެ އޮންނަ އެއްޗިތައް ކިޔާލަދޭނެ. ކިޔާލަދިނީމަ އަޅުގަނޑަށް ނަގައިގަނެވޭނެތާ އެތައް. އެ ގޮތަށް އަޅުގަނޑު މިހާރު ދެން ދިރާސާ އިންނާނެ ގޮތަށް. ދެން ހަމަ އޮޅުން އަރާ އެއްޗެއް ވެއްޖެ ހަމަ އަޅުގަނޑަށް އެބަ ދިރާސާ ކުރެވޭ. އެބަ އަނެއްހެން މައްސަލައެއް ނުޖެހޭ އެއްވެސް. އަނެއްހެން މާ ބޮޑު އުނދަގުލެއް ނެތް ހަމަ އަލްޙަމްދުލިއްލާހް. ޝޭޚް، ދެން ތަންކޮޅެއް ތަފާތު ސުވާލެއް. ދެން މިހާރުގެ މި ޖެންޒީ މި ކިޔަނީ މިއުޅޭ ޒުވާން ކުދިންނަށް ކިޔާ އުޅޭ ނަމެއް މީ. ދެން އެކުދިންގެ މިސްރާބު މިހިރީ އެހާ މި އަޅުގަނޑުމެން އެންމެ އުއްމީދު ކުރާ ގޮތަކަށް ނޫން. ދެން މި އެކަމަކު ވެސް މީގެ ކުރިން ވެސް ދިވެހިރާއްޖޭގަ ހަމަ ޝޭޚުމެން ވަރަށް ހިތްވަރާއެކީގަ މި ކިޔަވަން ދިޔުމާ މިކަންކަން ހަމަ އެކުދިންނަށް ދޭނެ ނަސޭހަތެއް ނުވަތަ މި ކިޔަވާ ކުއްޖަކު މި ކިޔަވަން ދިޔުމުގެ ކުރިން ނުވަތަ އެކަމަށް ހިތްވަރު ލިބިގަތުމަށް ކޮންކަހަލަ ނަސޭހަތެއްތޯ؟ އާދެ، ދެން އަޅުގަނޑުމެންނަށް ބޮޑަށް ބަލާލެވެނީ ދީނީ ތާލީމަށްތާ ދޯ؟ މިހާރު ދީނީ ތާލީމަށް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވި ބޭފުޅުން އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ މިއޮތީ ދީނީ ތާލީމު ހާސިލު ކުރުމަކީ ޖިހާދެކޭ، ވަރުގަދަ ޖިހާދެކޭ. އެ ހިތްވަރު ހުރެގެން ނޫނީ އެކަމެއް ނުވާނެ. ހިތްވަރު ހުރެގެން ނޫނީ އެކަމެއް ނުވާނެ. އެހެންކަމުން ދީނީ ތާލީމަށް ފެށުމުގެ ކުރިން ވިސްނާގަންނާށޭ މީ ﷲގެ މަގު ކުރެވޭ ވަރުގަދަ ޖިހާދެއްކަން. އެމަ ހިތްވަރާއެކުގައި އެކަމަށް އިސްވެގަންނާށޭ. އެ ހިތްވަރު ނެތިއަކާ އެކަމެއް ނުވާނެ. ހިތްވަރާ އަޒުމު ނެތިއަކާ އެކަމެއް ނުވާނެ. އެމަ ވަރަށް ބޮޑަށް ހިތްވަރު ހުރެގެން އެކަން ވާނީ. މިހާރު އަޅުގަނޑުމެންގެ ފަހުން ވެސް ކިތަންމެ މީހަކު ޕާކިސްތާނަށް ވެސް ދިޔަ ކިޔަވަން. ނުހިފެހެއްޓުނު. ހަމަ އަންނަނީ އަނބުރާ. އެކަމަކު އަޅުގަނޑުމެން އެތާނގަ ހިތްވަރު ކުރީމަ އަޅުގަނޑުމެން ހިފެހެއްޓިއްޖެ އެތާނގަ. އެހެންމާ އެ އަދި މަދީނާއަށް ވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ކިޔަވަން އެބަ ދޭ. އެކަމަކު ކިޔަވުމަށް ހޭދަކުރާ ވަގުތަށްވުރެ އެހެނިހެން ކަންތައްތަކަށް ހޭދަކުރެވޭ ވަގުތުތައް ހަމަ ގިނަވަނީ. ދެން އެހެންވެގެން ކަލަ އިލްމީ ބަރުދަން ތަންކޮޅެއް ލުއިވެގެން މިދަނީ ދެން ކިޔަވައިގެން އަންނަ އިރުގަ. ދެން އެއްކަލަ ފޯރިއެއް ނުހުންނާނެ މި ދަރުސްތައް ދޭކަށް ވެސް. އަދި އިލްމީ މަސައްކަތް ކުރާކަށް ވެސް އެހާ ބޮޑަކަށް ފޯރިއެއް ނުހުންނާނެ އިލްމީ ބަރުދަން ލުއިވީމަކާ. އެގޮތަށް މި ވަނީ. ދެން އިލްމީ މައިދާނުގަ ވަރަށް ހިތްވަރާއެކު އުޅެގެން މި ކާމިޔާބު މި ވަނީ. ދެން އެވެސް ހަމަ ﷲގެ ތައުފީޤުން. އެއީ ދުޢާ ވެސް ކުރަން ޖެހޭނެ ހަމަ މަސައްކަތާއެކުގަ ތައުފީޤު ދެއްވާތޯ. އެމަ ދުޢާގެ ވެސް ޒަރީޢާއިން ﷲ އެކަން ކޮށްދެއްވާނެ. ދެން من يرد الله خيرا يفقهه في الدين އޮންނަ ޙަދީޘްގަ، އެހެންވީމާ އެ ﷲ އެކަލާނގެ އަޅާއަށް ހެޔޮކަން އިރާދަ ކުރައްވައިފިއްޔާ، ދީނުގެ އެންމެ ފުން ޢިލްމު ދެއްވައޭ، ފިޤުހުގެ ޢިލްމު ދެއްވައޭ. އެމަ އެ ﷲ އަޅަކަށް ހެޔޮކަން އިރާދަ ކުރައްވައިފި. އެމަ އެއީ ވަރަށް ބޮޑު ހެވެއް ﷲގެ، ވަރަށް ބޮޑު ނިޢުމަތެއް އެއީ އެގޮތަށް އެ ޢިލްމު އެމީހަކަށް ލިބިގެން ދިޔުން. އެމަ އެ ޢިލްމު ލިބޭނީ މަސައްކަތަކާ ވެސް އެކު. ހަމައެކަނި ދުޢާއަކުން ވެސް ނުވާނެ. އެއީ ދުޢާ ކުރުމާ އެކު އަޅުގަނޑުމެން ޖެހޭތާ މަސައްކަތް ވެސް ކުރަން. ކުރީމަ އެކަންތައް ހާސިލްވެގެން ދާނީ. އަދި ދެން ތި ދެންނެވި ފަދައިން މިހާރު ޒުވާނުންގެ މިސްރާބު މިހިރީ މުޅިން އެހެން ދިމާލަކަށް. ދެން ކޮންމެ ގޮތެއްވިޔަސް އެ އިމާމް މާލިކު ވިދާޅުވި ގޮތަށް އޮންނާނެ ކަންތައް. އެއީ ޒަމާނެއް ޒަމާނަކަށް ވުރެ ނުބައިވެގެން އަންނާނީ. އެ ގޮތަށް ދެން މި ދަނީ ކޮންމެ ގޮތެއްވިޔަސް. އަޅުގަނޑުމެން ފުރަތަމަ ކިޔަވަން އައިއިރުގަ މީހުން މީތި ބަލައިގެން ވަރަށް ފަސޭހައިން. އޭރުގަ ހަމަ މީހުންނަށް ދައުވަތު ދިނީމަ ވަރަށް ފަސޭހައިން މި އަޅުގަނޑު ސްކޫލަށް ވަދެ، ސްކޫލުން ވެސް އެތައް ބައިވަރު ކުއްޖާ އަޅުގަނޑު މުޖުތަމަޢަށް ނެރުނީ ހަމަ ސުންނަތަށް ތަބާވެގެން. އަންހެން ކުދިން ވެސް މޫނު އަޅައިގެން އަދިވެސް ހަމަ މުޖުތަމަޢުގަ އެބަ އުޅޭ ކުދިން ހަމަ މޫނު އަޅައިގެން ސާބިތުކަމާއެކު ބައިވަރު ކުދިން. ހަމަ ފިރިހެން ކުދިން ވެސް ހަމަ ސުންނަތާ އެއްގޮތަށް އުޅެމުންދާ ކުދިން ހަމަ ސްކޫލުން ނިކުތް ކުދިން ބައިވަރު އެބަ އުޅޭ. އެކަމް މިހާރު ހަމަ އެއްކުއްޖަކު ވެސް ގުޑައެއް ނުލާ، އެއްކުއްޖަކު ވެސް. މިހާރު މި އަންނަ ޖީލު މުޅިން ތަފާތު. އެމަ އެ މިހާރު ދުނިޔޭގެ މި ވަސީލަތްތައް ވެސް މިހިރީ ކުދިންތައް މަގުފުރެދޭ، މަގުފުރެދޭ ގޮތަށް މިހިރީ ކަންތައްތައް. ދެން އެމަ މީގަ ދެން ވަރަށް މިހާރު ބުރަ ވެސް ވާނެ މިހާރު. ދެން އެ ފިކުރުތަކުން ކުދިން ސަލާމަތް ކުރަން. މިހާރު ދެން އެ ޒަމާނީ އުކުޅުތައް ވެސް ވަރަށް ބޮޑަށް ބޭނުން ކުރަން ޖެހޭނެ މިހާރު. އެ ކުދިންނަށް އެއްޗެއް ވިސްނާދިނުމަށްޓަކާ. މިހާރު ވާގޮތަކީ މި ދިވެހިން އަޅުގަނޑުމެން ކިޔާދީގެން ވެސް ކުދިންނަކަށް ނުވިސްނޭ މިހާރަކު. ދިވެހިން މިހާރު އޮންނަނީ އިނގިރޭސި މިކްސް ވެފަ މި އޮންނަނީ. އެ އިނގިރޭސި ލަފްޒުތައް ބޭނުން ނުކުރަނީ ކުއްޖަކަށް ހަމަ އެއްވެސް އެއްޗެއް ނޭނގެ މިހާރަކު. އެހެންވީމަ އެ ވަރަށް މިހާރު އަޅުގަނޑުމެންގެ މިހާރުގެ މި ޖީލަށް ޓާގެޓް ކުރަންޏާ މިހާރު ތަންކޮޅެއް އުކުޅުތައް މިހާރު ހުރިހާ ތަނެއްގަސް ބަދަލުކޮށްގެން ގެންގުޅެނީ މިހާރު. މި ދައުވަތުގެ އުސްލޫބު ދެން އަންނާނެ ކޮންމެ ގޮތެއްވިޔަސް އެ ބަދަލުވަމުންތާ އެ އަންނާނެ. އެ ޒަމާނާ އެއްގޮތަށް އޭތި ބަދަލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެ ހަމަ ކުރީގެ އޮތް ގޮތަކަށް ދެން ބައެއް ބޭފުޅުން ވިދާޅުވޭ ހަމަ ކުރީގެ އޮތް ގޮތަށޭ. އެ މިސާލަކަށް އިމާމް މާލިކުގެ ބަސްފުޅެއް ވެސް އެބަ އިނދޭތާ އެކަމާ ބެހޭ ގޮތުން. މީސްތަކުން މިހާރު ރަނގަޅުވާނެ ހަމަ ކުރީގެ ރަނގަޅުވީ ގޮތަށޭ. ޝޭޚު، ދެން މި ޝޭޚުގެ ދުވަސްވަރު ހަމަ ވަރަށް ބައިވަރު ދަރުސްތަކެއް ދެވިގެން ދިޔަ ވާހަކަ ކުރިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. މިހާރުގެ ކުދިންތަކުގެ ތެރޭގަ އެގޮތަށް އިސްލާހުވި އެބަ ތިބިތޯ ދައުވަތުގެ މައިދާނުގަ ޝޭޚުން ގޮތުގަ ފާހަގަކޮށްލެވޭ ކުދިން، ޝޭޚުގެ ދަރިވަރުން؟ އާދެ، އަޅުގަނޑުމެން މި ރަށުގަ މިހާރު ވެސް ހަމަ މި ޝޭހުންގެ ގޮތުގަ ވެސް އެތިބީ ގިނަ އަޅުގަނޑުގެ ދަރިވަރުން އެތިބީ. ހަމަ މިހާރު މި ދާއިރާގެ މަސައްކަތް ކުރާ ކުދިން ވެސް މި ހަމަ އަޅުގަނޑު މި އަޙްމަދު ހުސޭނު، މި އަޅުގަނޑުމެންގެ އަޚް އަޙްމަދު ހުސޭނު. މިހާރު މި ރަށުގަ މި ކަމުގަ އަލްޙަމްދުލިއްލާހް ހަމަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ އަޚް، މި ފަތިސްގެ ރައީސް. އަޙްމަދު ވެސް މި ހަމަ އަޅުގަނޑުގެ ދައުވަތުން ހަމަ އައި ކުއްޖެއް ހަމަ މި ދީނީ ކަންތައްތަކުގެ ތެރެއަށް. އަޅުގަނޑަށް ވިލާ ކޮލެޖުން ލިބުނު ސެމިސްޓާއެއް ކިޔަވައިދޭން. ދެން އަޅުގަނޑު އެ ތަނަށް ދިޔައިރު އަޙްމަދުމެން މި ތިބި ބެޗުގަ. ދެން އަޅުގަނޑު އެތާނގަ އަޅުގަނޑު ދެން އެ ގޮތަށް ދާ ކޮންމެ ތަނަކުން އަޅުގަނޑު ބަލަން ފައިދާ ނެގޭތޯ. ދެން ހަމަ އެކަނި ދޭ މަންހަޖެއް ނޫން އަޅުގަނޑު ކިޔައިދެނީ. އަޅުގަނޑު ބައިވަރު އެއްޗިތައް އަޅުގަނޑު އޮންނާނެ. އަޅުގަނޑު އަޅާލަން ވަރަށް ސާމާނު. ދެން އެ ގޮތުން ހަމަ އަޙްމަދުމެން ވެސް ހަމަ ގަބޫލުކޮށްފި ވަރަށް ފަސޭހައިން. ދެން ސްކޫލުގަ ވެސް ހަމަ އަޅުގަނޑު ކިޔަވައިދޭން ދިޔައިރުގަ ހަމަ ވަރަށް ހަމަ އެންމެ އަހަރެއް ނުދާނެ ހަމަ ކުދިންކޮޅެއް ނުނިކުންނަ ރަނގަޅު. ދެން މިހާރު ދެން އަޅުގަނޑު މި ސްކޫލުން ދުރަށް ގޮސް އުޅޭތާ މިހާރު 5 އަހަރު ވީ ގާތްގަނޑަކަށް. ދެން މިހާރު ވެސް ހަމަ އެބަ އުޅުއްވާ އެތާނގަ ޝޭހުން ވެސް ހަމަ ކިޔަވައިދޭން ހަމަ ރަނގަޅު ބޭފުޅުން އެބަ އުޅުއްވާ އެތާނގަ މިހާރު ވެސް. ދެން އެކަމަކު ދެން މިހާރު ކުދިންތައް ވަރަށް ގޯހޭ މިހާރު ކިޔަވައިދޭން ދާ، މި ބުނީ ކިޔަވަން ދާ ކުދިން، ދަރިވަރުންތައް. މިހާރު ދެން ބަހެއް ގަބޫލެއް ނުކުރޭ. މިހާރު މާ ދުނިޔަވީ އަތަށް ގޮސްފަ މާ ބޮޑަށް ހުރީ މިހާރު ކުދިންތައް. ދައުވަތުގެ ކުރަންޖެހޭ މަސައްކަތް އަދި ވަރަށް ބޮޑުވެފައޭ މިހާރު. މިހާރު ތަންކޮޅެއް ބޮޑުވާނެ، ތަންކޮޅެއް ބުރަވާނެ މިހާރު. ޝޭޚް، މިހާރު ދެން މި އަޅުގަނޑަކީ ޓީޗަރެއް، ހަމަ އިސްލާމް ކިޔަވައިދޭ ޓީޗަރެއް. ފާހަގަކުރެވެނީ ކުދިން ގަބޫލުކުރޭ، ގަބޫލުކުރަމޭ މިވެނި އެއްޗެއް ހަރާމްކަން. އެކަމް ދުރަށް ދާން އުނދަގޫ ވަނީއޭ. ކީކޭތޯ ބުނާނީ އެކަހަލަ ކުދިންނަށް؟ ގަބޫލު ކުރަން. ގަބޫލު އެބަ ކުރަމޭ މިސާލަކަށް މިއުޒިކް ހަރާމްކަން. އާދެ. އެކަމަކު އެބަ އާދޭ. އެހެންވޭ. މިހާރު އަޅުގަނޑުމެން ކިޔަވައިދިން ކުދިންގެ ތެރެއިން ވެސް ހަމަ ގިނަ ކުދިން، ދެން މަދު ކުދިންތަކެއްތާ މި އަންނަނީ ރަނގަޅަށް. މިހާރު އެ ހުރިހާ ކުދިން ހުރީ އެނގިފަ. އެ އަޅުގަނޑުމެން ކުދިންގެ ފިކުރު ރަނގަޅު ކޮށްދޭން އެބަ. އެ ހަމަ ދުވަހަކު ކޮޅުން ވެސް ހަމަ އެ ކުދިން މި އަތަށް އައުން އެކަށީގެންވޭ. ރަނގަޅު މަގަށް އައުން. އެބަ ތިބި އައިސްފަ. މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން ކިޔަވައިދިން ބައެއް ކުދިން ވަރަށް ފަހުން ވެސް އެބަ ތިބި މި އަތަށް އައިސްފަ. މި ބުނީ ދީނީ ސައިޑަށް އައިސްފަ. އެއީ ހަމަ ވަޒީފާތައް އަދާ ކުރަމުން ކަލެ ފަހުން އަމަލީ މައިދާނަށް ފުރަތަމަ ނައުން ވެސް އެކަށީގެންވޭ. އެއީ މިސާލަކަށް އެގޮތަށް ކުއްލިއަކަށް ކުދިންނަށް މި މައިދާނަށް އާދެވޭނީ ގޭތެރޭގެ މާހައުލު ވެސް އެކުދިންނާ އެކުވެގެން. މިހާރު ގޭތެރޭ މާހައުލު ކުދިން އަދި ރަނގަޅު ފިކުރު އަޔަކަސް ގިނަ ފަހަރަށް މި ވާގޮތަކީ ކުދިންގެ ގޭތެރޭގެ މާހައުލު މި އޮންނަނީ އިދިކޮޅަށް. އެނގިއްޖެ. މިހާރު ވަރަށް ގިނަ ގޭގޭގަ މިހާރު މިސާލަކަށް އެ އެއްޗިތައް މި އޮންނަނީ. މިއުޒިކާ ހުރިހާ އެއްޗެއް. އެ ދުރެއް ނުވެވޭ. މިހާރު އެގޮތަށް ގޭތެރެއަށް ގޮއްސިޔާ އެބަ އަޑު އެހޭ އެއްޗިހި ކޮންމެ ގޮތެއް ވިޔަސް. ދެން ދީނީ މާހައުލެއް ނޫން މި އިންނަނީ ގޭތެރެއަކު. ދެން ގޭތެރޭ ޕޭރެންޓްސްގެ ކިބައިން އެކުދިންނަކަށް ސަޕޯޓެއް ނުލިބޭ. ނުލިބޭތީވެ ވާގޮތަކީ އެކުދިންނަށް އެއްކަލަ އެ ދުވަސްކޮޅުގަ އެ ބަދަލުވާން އުނދަގޫވޭ. އެހެންނަމަވެސް އެކުދިންގެ ފިކުރު އަޅުގަނޑުމެން ރަނގަޅު ކުރެވިއްޖިއްޔާ، ހަމަ ދުވަހަކުކޮޅުން ވެސް އެކުދިން މި މަގަށް އައުން އެކަށީގެންވޭ ހަމަ ވަރަށް ބޮޑަށް. އެ ހަމަ ބައިވަރު ކުދިން އެބަ ތިބި ހަމަ ފަހުން ވެސް އައިސްފަ. އާދެ، އައިސް ހަމަ އެ ބުނެ މީ ހަމަ ސޯމެން ކިޔަވައިދިނުމުގެ ނަތީޖާއެއް. އާދެ، ވަރަށް ފަހުން ކުއްޖަކު މި ދީނީ ކަންތައްތަކަށް އައިސްސި، ހަމަ އައިސްސަ މިހާރު އޭނާ އެބަ ކޮންމެ ރަމަޟާން މަހެއްގަ އެބަ ސުވާލު މުބާރާތް ވެސް އެބަ ބާއްވާ. އާއިލާއަށާ އޭނާ ވަޒީފާ އަދާކުރާ ދާއިރާއަށާ. މިދިޔަ ރަމަޟާން މަހުގަ އަޅުގަނޑު ކައިރިން އައީ އެ ސުވާލުތައް ކަންތައްތަކުގަ. އައިސް އަޅުގަނޑު ކައިރީގަ އެ ވާހަކަ އޭނާ ބުނީ. މީ ހަމަ ސޯމެން ކިޔަވައިދިނުމުގެ ނަތީޖާއެއް މީ ހަމަ. އެ ވަރަށް ފަހުން އޭނާ މިއަތަށް އެ އައީ. ޝޭޚް، ދެން ދުނިޔޭގެ މި ކަންކޮޅުތަކުގަ ހިނގަމުންދާ ކަންކަމަށް ބަލާއިރު، ހާއްސަކޮށް އަހަރެން މުސްލިމުންނަށް ފާހަގަކޮށްލެވޭ މި ފަލަސްތީން މަސްޖިދު އަޤްޞާ، ދެން އިސްލާމީ ބައެއް ގައުމުތަކުގަ މި ހިނގާ ކަންކަމާ މެދުގަ ދީނީ ގޮތުން ބުނެލާނެ ކީކޭތޯ ނޫނީ މި ފަހުޒަމާނުގެ އަލާމަތްތަކެއް ބުނެވިދާނެތޯ؟ މިހާރު ފަހުޒަމާނުގެ އަލާމާތްތަކޭ ވެސް ހަމަ ބުނެވިދާނެ. ޔަހޫދީންގެ ކަންތައްތައް ކޮންމެ ގޮތެއް ވިޔަސް އެއީ ފަހުޒަމާނުގެ އަލާމާތްތަކުގެ ތެރޭގަ، ގިޔާމަތް ކައިރިވުމުގެ އަލާމާތްތަކުގެ ތެރޭގަ މީހުންގެ ނުރުއްޕަން ބޮޑުވުން އެބަ އާދޭ. އަނެއްކާ އެ އަލާމާތްތަކުގެ ތެރޭގަ މީހުންނާ މުސްލިމުންނާ ހަނގުރާމަ ކުރެވިގެން ދާނެ ކަމަށް ވެސް. ދެން އަނެއްކާ އެ ކަމުގެ ކަންތައްތައް ވެސް ހަމަ ފާޅުވަމުން އެ ދަނީ އެމީހުންގެ ކިބައިން. ދެން މިހާރު މިސާލަކަށް މި ވާހަކަ މި ގޮތަށް އަޅުގަނޑުމެން މި ނަގާ ކަމުގަ ވެއްޖެ، މިސާލަކަށް ވަރަށް ޒަމާން ވެއްޖެތާ ފަލަސްތީނުގެ ރައްޔިތުންނަށް އެ އަނިޔާތައް ލިބެމުން ދާތާ އެމީހުންގެ ފަރާތުން. ދެން މި ކަންތައްތައް މި ގޮތަށް އައިސްދާނެ މިސާލަކަށް ސުވާލު، ބޭފުޅުންގެ ހިތްތަކުގަ ހަމަ މި ގޮތަށް ސުވާލު އުފެދިދާނެ މި އިސްލާމީ ގައުމެކޭ އެއީ ފަލަސްތީނަކީ. ދެން ﷲގެ ޙަޟްރަތުން މަދަދެއް ކީއްވެގެންތޯ ނާންނަންވީ؟ ކީއްވެގެންތޯ؟ މީގަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ. މިސާލަކަށް، ﷲގެ އެބައޮތް ޤުރުއާނުގަ ވަޢުދު ކުރައްވާފަ، އެކަލާނގެ ތިޔަބައިމީހުން ފުރަތަމަ ނަޞްރު ދޭށޭ، ނަޞްރު ދިނީމަ އެކަލާނގެ ތިޔަބައިމީހުން ނަޞްރު ދެއްވާނެ. إن تنصروا الله ينصركم. ތިޔަބައިމީހުން ﷲ ފުރަތަމަ ނަޞްރު ދޭށޭ. އޭރުން ﷲ ތިޔަބައިމީހުން ނަޞްރު ދެއްވާނެ. މިހާރު އަޅުގަނޑުމެން މިހާރުގެ މި ދުނިޔޭގެ އިސްލާމީ ގައުމުތަކަށް ބަލާއިރުގަ، މިހާރު މި ދިރިއުޅޭ މުސްލިމުންނާ ކާފަރުންނާ ހުރި ކޮން ފަރަގެއް؟ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ، އެމީހުންގެ އުޅުންތަކާ، ގުޅުންތަކާ، އެ ހުރިހާ ކަމެއް ހަމަ އެމީހުންނެކޭ އެއްގޮތް، ހަމަ އެއްވެސް ތަފާތެއް ނެތް، ހަމައެކަނި ނަމުގަ މުސްލިމުން މި ތިބީ. ދެން އެގޮތަށް މުސްލިމު ގޮތުގަ ތިބީމާ ކިހިނެއް ﷲގެ ޙަޟްރަތުގަ އެކަން ގަބޫލު ކުރެވިގެން ދާނީ؟ ކިހިނެއް ﷲގެ މަދަދު އަންނާނީ އެގޮތަށް؟ މިހާރު އެމީހުން ސީދާވެ ﷲއަށްޓަކާ ސީދާވެފަ ދެން ބަލާ މަދަދު ނާދޭތޯ؟ އަންނާނެ ﷲގެ މަދަދު. އަސްލު ހަގީގަތުގަ އެހެންނޭ ވެފަ މިއޮތީ. މިހާރު ދުނިޔެއަށް މިބުނި މުސްލިމް ގައުމުތަކަށް މުސްލިމުން އެމީހުންގެ ދީނީ ކަންތައްތަކުގެ އިލްތިޒާމެއް ނޫނޭ މިހާރަކު. އެއްވެސް ކަހަލަ އިލްތިޒާމެއް ނެތް. ޚުދު ޔަހޫދީން ގަބޫލު ކުރޭ، އެމީހުން ގަބޫލު ކުރޭ މުސްލިމުންގެ އެއްވެސް ކަމެއް ނެތްކަން އިސްލާމީ ވަންތަކަމުގަ. އެއީ އެމީހުން އެބަ ހުރިތާ ބުނެފަ، ހުކުރު ދުވަހުގެ ޖަމާޢަތަށް ބަލާފަ، މި ގޮތަށް މި ފަތިސް ނަމާދަށް މިހާ ޖަމާޢަތް ބޮޑުވާ ކަމުގަ ވަންޏާ ތިމަންނަމެންނަކަށް މިތާނގަ ނުތިބެވޭނެ. އެމީހުން އެބަ ހުރި ބުނެފަ އެތާ އިޒްރޭލުގެ ފަލަސްތީން މި ޔަހޫދީން. ފަތިސް ނަމާދަކަށް ނާދޭ މީހަކު. ހުކުރަށް އަންނަ ވަރަށް ފަތިސް ނަމާދަށް މީހުން އަންނަން ފަށާފިއްޔާ ދެން އަހަރުމެންނަކަށް ނުތިބެވޭނެ މިތާނގަ. މާނައަކީ އެހާ އީމާންތެރިކަން އޭރުން އެހެރީ އައިސް އެ މުސްލިމުންނަށް އެހާރުން ތިމަންނަމެންނާ އެމީހުން ހަނގުރާމަކޮށް ތިމަންނަމެން ބަލި ކުރާނެތޭ. އެމީހުންނަށް އެބަ އެނގޭ. އެހެންވީމަ އެމީހުންނަށް ޔަހޫދީން އެބަ އެނގޭ އަހަރުމެންގެ އިސްލާމްދީން މި އިސްލާމުންނަށް ވުރެ ބޮޑަށް މި ނަމުގަ. އެމީހުން ވަރަށް ބޮޑަށް ދިރާސާކޮށްފަތާ ހުރި ކަންތައްތައް. މިހާރު އިސްލާމް ދީނުގެ ކަންތައްތައް އެމީހުންގެ ތެރޭގަ ތިއްބޭ މުސްލިމުންނަށް ވުރެ ބޮޑަށް އެނގޭ އެމީހުން. އެމީހުން ވަރަށް ދިރާސާކޮށް، އެމީހުން އަނެއް ގެރީގެ ކަންތައްތަކާއި، ތާބޫތު ކަންތައްތަކާ، އެމީހުން އާދެ އެއްޗެއް އެބަ ދިރާސާ ކުރެތޭ އެބަ. އަނެއްކާ އެ ހަނގުރާމަ އޮތްކަން ވެސް އެނގޭ އެމީހުންނަށް. އެހެންވެގެން އެމީހުންގެ ޣަރުޤަދު ގަސް ވެސް އެ ގިނަ ކުރަނީ އެމީހުން. އެ ބޮޑެތި ޖަންގަލިތައް ހަދާފި މިހާރު އޭގެ. އެމީހުންނަށް އެނގޭ އެ ގަހުގެ، ފުރަގަހުގެ ފިލޭކަން އެމީހުންނަށް. އެ ހަނގުރާމައިގަ އެ ގަހެއް ނުބުނާނެކަން މުސްލިމުން ކައިރިއަކު މިއޮތީ ޔަހޫދީއެކޭ. އެމަ އެމީހުންނަށް އެނގޭ ދިރާސާކޮށްފައި ހުރި ހުރިހާ އެއްޗެއް އެމީހުން. އެމަ އެމީހުންނަށް އެބަ އެނގޭ މުސްލިމުންގެ އީމާންތެރިކަން އަދި ނެތްކަން އެމީހުން ބަލި ކުރެވޭ ވަރުގެ. އެ އީމާންކަން އައިސިއްޔާ އެމީހުންނަކަށް ނުތިބެވޭނެކަން. އާދެ، އެހެންވީމަ އެއީ މައްސަލައަކީ، ހުރިހާ މައްސަލައަކީ އީމާންތެރިކަމެއް ނެތީ. އަޅުގަނޑުމެން މުސްލިމުންގެ މިއަދު ހަމަ ނަމެއްގަ މި ތިބީ މުސްލިމުން. ހަމަ އެމީހުންގެ ގޮތްތައް ރީތި އަޅުގަނޑުމެންނަށް. ހަމަ ހުރިހާ ކަމެއް އެމީހުން ކުރަމުންދާ ގޮތަށް ކުރަނީ. އެމީހުންގެ ކަންތައްތައް އަޅުގަނޑުމެން ކޮޕީ ކުރަނީ. އެމީހުން އުޅޭ ގޮތަށް އުޅެން ބޭނުންވަނީ. އެމީހުން ހެދުން އަޅާ ގޮތަށް ހެދުން އަޅަން ބޭނުންވަނީ. އެ ހުރިހާ ކަމެއް އެމީހުންގެ ނަމުގަ ތިބީ އިސްލާމުގެ ގޮތުގަ މުސްލިމް. ޝޭޚް، ދެން މި ރާއްޖޭގެ ދަޢުވަތުގަ މިހާރު ވެސް ބައިވަރު މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އެހެންނަމަވެސް ދަޢުވަތުގަ މި ތިބަ ކަންތައްތައް ވަރަށް ހަމަ އުނދަގޫ ހާލަތްތައް އެބަ އާދެ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެކި އެކި މީހުންގެ ތެރޭގަ މައްސަލަ ޖެހުމާ މިކަހަލަ ކަންކަން. އެހެންވީމަ މި ރާއްޖޭގެ ދަޢުވަތުގެ މައިދާނުގަ މި ތިބި އަޚުންނަށް ދޭނީ ކޮން ނަސޭހަތެއްތޯ؟ އާދެ، ދަޢުވަތުގެ ކަންތައްތައް ކޮންމެ ގޮތެއް ވިޔަސް ދެން އަނެއް ގޮންޖެހުންތައް އަންނާނެ ބައިވަރު. މިހާރު ދެން ގޮންޖެހުންތައް އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވޭނީ ދެން އެ ޒަމާނެއްގެ އޮންނަ ގޮތަކަށް އަޅުގަނޑުމެން ވިސްނާ ދިރާސާ ކޮށްގެން. މިހާރު އެ އަންނަ ހުރަސްތައް އަޅުގަނޑުމެން ކޮންމެ ގޮތެއް ވިޔަސް ނައްތާލަން މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން އޭރެއްގެ އޮންނަ ހާލަތަށް ވެސް ރިޢާޔަތް ކުރަން ޖެހޭނެ. އޭރެއްގެ އޮންނަ ހާލަތަށް ވެސް ރިޢާޔަތް ކުރަން ޖެހޭނެ. ދެން މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންނަކަށް ސީދާ ނުބުނެވޭނެ. އަޅުގަނޑުމެން ސީދާ އޭރުގަ އެ އަޅުގަނޑުމެން ދަރުސްތައް ދިން ގޮތަށް ދީގެން ނޭ ހަމަ ކަމުދާނީ. އެ ގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ސީދާ ނުބުނެވޭނެ. ދެން މިހާރު އަޅުގަނޑުމެން ދިރާސާތައް ކުރަން އެބަ ޖެހޭ މީހުން ގަބޫލު ކުރަނީ ކިހިނެއް އަޅުގަނޑުމެން މި ކަންތައްތައް އެމީހުން ހުށަހެޅީމަތޯ. އެކަހަލަ ދިރާސާތައް ވެސް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ އަސްލު ވިސްނަން ޖެހޭ. ބަލަން ޖެހޭ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ ބެލުމަކުން ނެތްތާ މައްސަލައެއް. މިހާރު މީގެ ނިކުންނަ ކޮން ނަތީޖާއެއްތޯ، މިގޮތަށް ހަދާލީމަ ނިކުންނަ ކޮން ނަތީޖާއެއްތޯ، އެގޮތަށް ބަލާލުން އެބައިން. އެންމެން ވެސް ހަމަ އެގޮތަށް ތަޖުރިބާ ކުރަމުން އެދަނީ ދޯ. ދިރާސާ ކުރަމުން އެދަނީ މިހެން ހެދީމަ ނަތީޖާ ރަނގަޅުތޯ، މިހެން ހެދީމަ ރަނގަޅުތޯ. އެގޮތަށް ތަޖުރިބާ ކުރަމުން އެދަނީ. ދެން އަޅުގަނޑުމެންނަށް ވެފެނޭ މިސާލަކަށް މިސްކިތުގަ އަޅުގަނޑުމެން މިދޭ ދަރުސްތަކެއް ހައެއްކަ 10 ވަރަކަށް މީހުން އެތިބެނީ އަޑުއަހަން މިހާރު. ނާދޭ މީހަކު މިހާރު. އެ ކުރީގެ ވެއްޖެ އަޅުގަނޑު މިސްކިތްތަކުގެ ދަރުސްތައް ފެށިއިރުގަ އޭރު އޮތް ބައިވަރު މީހުން އަޑުއަހަން. މިހާރަކު އެވަރަކަށް ނާދޭ މީހުންނަށް އަޑުއަހާކަށް. މިހާރު ދުނިޔަވީ ކަންތައްތަކާ، ސިޔާސީ ކަންތައްތަކާ، މި ހުރިހާ ކަމެއް މީހުންތައް މަޝްޣޫލުވެ މި އުޅެނީ މިހާރު. އެމާ ވަރަށް އުނދަގޫ ސީދާ މީ ދިމާއަށް ގެންނަން. އެމާ މިހާރު ދެން އަޅުގަނޑުމެން ބަލަންވީ މި ސިޔާސީ މީހުންގެ ޕޯޑިއަމްތަކަށް އެ އެއްޗިތައް އަޑުއަހަން އެބަ އެ މީހުންގެ އޯޑިއަންސުން ލާހިކު ބޮޑު. މި މީހުން ބޭނުން ކުރަނީ ކޮން އުކުޅުތަކެއްތޯ؟ މި މީހުން ގިނަ ކުރާ އެކަހަލަ އުކުޅުތައް އަޅުގަނޑު ދެނެގަންނަން ޖެހޭނެ އަސްލު. ދެނެގަނެފަ އަޅުގަނޑުމެން ވެސް މިސާލަކަށް ދީނީ ގޮތުން އެކަހަލަ ކަންތައް ހުއްދަ ކަމުގަ ވަންޏާ ހަމަ އަޅުގަނޑު ވެސް ބޭނުން ކުރަންވީ އެ އުކުޅުތައް. މިސާލަކަށް ސިޔާސީ ކަމަކަށް ނުވަތަ ދުނިޔަވީ ކަމަކަށް ގޮވާލަންޏާ މިސްކިތުން ވެސް އެ އިމާމު ކަލޭގެ ވެސް އެބަ ގޮވާލަ އެ 10 12 ފަހަރު. އެކަމު ދަރުސަކަށް ތިން ފަހަރަށް ވުރެ އިތުރަކަށް ނުގޮވާނެ އޭނަ. ދަރުސަކަށް ގޮވާލީ ތިން ފަހަރު. ނުގޮވާނެ އޭނަ އެއަށްވުރެ ގިނައެއް ކުރޭ. އެކަމަކު މި ކައުންސިލުން ބުނާ އެހެން ކަންތައް އެބަ ގޮވާލަ 10 12 20 30 ފަހަރު އެބަ ގޮވާ. މުޅި ރަށުގަ. މުޅި ރަށަށް އަޑު އިވޭ ގޮތަށް އެބަ ގޮވާ. ދަރުސަށް ގޮވާލީ ތިން ފަހަރު. އެމާ މި ކަންތައްތައް ހުރީ މިހެންނޭ. އެމާ އެ ކަންތައްތައް އަޅުގަނޑުމެން އެ މީހުން އެބަ އެ އެއްޗިތައް އިޝްތިހާރު ކުރޭ. މިސާލަކަށް، އެ މީހުން މިސާލަކަށް ޕްރޮގްރާމެއް ބާއްވަންޏާ، ކައުންސިލުން ބާއްވަންޏާ، އޭތި އެބަ އެނގޭ މާ ކުރިޔަށް އެބަ އެ ކަމެއް ބާއްވަން އުޅޭކަން. ދެން އަޅުގަނޑުމެން މިސާލަކަށް ދަރުސެއް ބާއްވާއިރު ވެސް އެކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން ކުރެވިދާނެ ނަތީޖާ އެބަ ނިކުމޭ. މިސާލަކަށް ބޮޑު ދަރުސެއް ބާއްވާއިރުގަ އެތާނގަ މިސާލަކަށް ނަޝީދު ޖަހާލުމާ، މި ޖޯޝް އަންނަ ކަހަލަ ތަންކޮޅެއް ބާރަށް ކުރީބައިގަ ޖަހާފަ ބަހައްޓާނެ. ކަމެއް ކުރަން އުޅޭކަން މީހުންނަށް ތަންކޮޅެއް ކުރީބައިގަ އަންގާލަ މިތާ އެބަ ހިނގަން އުޅޭ ކަމެއް މިރޭ. އެ ގޮތަށް ތަންކޮޅެއް ކުރީބައިގަ ކަހަލަ އުކުޅުތައް އަޅުގަނޑުމެން ބޭނުން ކުރަންވީ ހަމަ ގިނަ ގިނައިން. އޭރުން އޭގެ ނަތީޖާ ވެސް އަޅުގަނޑު ހީވަނީ ނިކުންނާނެހެން ހަމަ. އަދި ވަރަށް ފަހަރެއްގަ ހިނގާ ސުވާލަކަސް ބުނެފާނެ. އަހަރެމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޝޭހާ ބައްދަލުވެއްޖެ ކީކޭތޯ ދަންނަވާނެ؟ ނަބިއްޔާ ޝޭހާ އަޅުގަނޑާ ބައްދަލުވި. މިސާލަކަށް ބައްދަލުވިއްޔާ، ބައްދަލުވެއްޖެޔާ. ތިޔާ ދެން ކާ ސުވާލެކޭ. އެހެން ފަށަމުން ބުނި ވަރަށް އެހެން ދަންނަވަފާނެ ހިނގާ ސުވާލެކޭ. އެކަމަކު ވެސް ހިތަށް އެރި ޝޭހުގެ ބަހެއް މީގަ. މިސާލަކަށް ދެން، އަނެއް، މިސާލަކަށް ނަބިއްޔާ އަޅުގަނޑާ ސުވާލެއް ކުރައްވައިފިއްޔާ މިސާލަކަށް ހުވަފެނެއްގަ ވެސް. އޭރަށް ދެން އަޅުގަނޑަށް އެނގިދާނެ ކަންނޭނގެ އެއްޗެކޭ ބުނަން ދޯ. ދެން އަޅުގަނޑަށް އިސްކޮށް އެއްޗެކޭ ބުނަންޏާ މިސާލަކަށް އަޅުގަނޑަށް ބުނެވިދާނެ. އަޅުގަނޑު ކުޅަދާނަކަން ހުރި މިންވަރަކުން އަޅުގަނޑު މަސައްކަތް ކުރަމޭ ނަބިއްޔާގެ ސުންނަތް މީސްތަކުންގެ ތެރޭގަ ފެތުރުމަށް. އެކަން އަޅުގަނޑު ހަމަ ކުރަމުން އެބަ ދަމޭ. ހަމަ އެކަންތައް އަދި އަޅުގަނޑު މަސައްކަތް ކުރާނަމޭ ހަމަ ކަށްވަޅަށް ދާންދެން ކުރެވޭތޯ. އާދެ، އެގޮތަށް އަޅުގަނޑަށް ދެންނެވިދާނެ. އެގޮތަށް ވެއްޖިއްޔާ މިސާލަކަށް. ޝޭހް، ހަމަ އަޅުގަނޑުމެން އަނެއް މި އިންޓަވިއު ކުރުކޮށްލާ ފަހު ބަހެއްގެ ގޮތުން ޝޭހް އެއްޗެއް ބުނެލަން އެބައޮތްތޯ؟ އާދެ، ދެން އަޅުގަނޑު ދެން ދީނީ ގޮތުން ބުނެލަން އޮތް އެއްޗަކީ ދެން ދީނަށްޓަކާ ކުރެވިއްޖެ ކަމެއް އަޅުގަނޑުމެންނަށް ފެންނަން އިންނާނެ ފަހުން. އަޅުގަނޑުމެން ހަމަ ކޮންމެ މީހަކުވެސް ހަމަ މަސައްކަތް ކުރަންވީ ކަށްވަޅަށް ދިޔުމުގެ ކުރިން ދީނަށްޓަކާ އެ މީހެއްގެ ފަންނުން އެ މީހަކަށް ކުޅަދާނަކަން ލިބިގެންވީ ފަންނަކުން، ހުނަރަކުން ދީނަށްޓަކާ ޚިދްމަތެއް ކޮށްދެވޭތޯ. އެކަން އިންނާނެ ޤިޔާމަތް ދުވަހުގަ ފެންނަން. އަދި އޭގެން އަޅުގަނޑުމެންނަށް ފައިދާއެއް ކުރާނީ ވެސް. ދެން އަޅުގަނޑުމެން ދުނިޔެއަށްޓަކާ މި ކުރާ އެއްވެސް ކަމަކުން އަޅުގަނޑުމެންނަކަށް އެ ޤިޔާމަތް ދުވަހުގަ އަބަދީ ޙަޔާތަކު އަޅުގަނޑުމެންނަކަށް ނީންނާނެ ކުރާނެ ފައިދާއެއް. ހަމަ ދުނިޔެއާ އެއްކޮށް ހުރިހާ ކަމެއް ދާނެ. އެކަމަކު މި ދީނަށްޓަކާ ކުރެވިއްޖެ ކަމެއް އެ އޮންނާނެ ފޮރުވިފަ، ފަހަށް ޒަޚީރާވެފަ އިންނާނެ އަޅުގަނޑުމެންނަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ސުވަރުގޭގަ ރައްކާތެރި ކޮށްދެއްވަވާނެ. އޭގެ ފައިދާ އެތައް ގުނައަކަށް އިތުރުވެފަވަނިކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. އެހެންވީމަ ހަމަ ކޮންމެ މީހަކުވެސް މުސްލިމެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި ދީނަށްޓަކާ ކަމެއް ކޮށްދެވޭތޯ ބަލަންވީ. މަރުވުމުގެ ކުރިން، މަރުވުމުގެ ކުރިން ކޮންމެ މީހަކުވެސް. އާދެ. މި ޝޭހްގެ ބަލީގެ ވާހަކަ ދެންމެ ރިޢާޔަތް ކޮށްލައިފި. ހިތަށް އަރަނީ މިގޮތަށް މުޖްތަމަޢުގަ ތިބި އެކި ކަހަލަ މުސީބާތްތައް ދިމާވެގެން ދިރިއުޅުމާ މެދު އުއްމީދު ގެއްލިފަ ތިބި ކުދިންނަށް މީހުންނަށް ޝޭހް ދޭނެ ނަސޭހަތެއް. މިހާރު އީމާންތެރިކަމެއް ނެތިއަކާ އެއްކަލަ އެ ހިތުގަ އެ ކަންތައްތައް ހައްލު ކުރެވޭ އަޒުމެއް އެ ހިތްވަރެއް ނޫފެދޭނެ. މިހާރު ދުނިޔަވީ އެއްވެސް ކަމަކުން އެ ކަންތައްތަކުން ހަމަ ހިތާމައެއް ކުރިމަތިވާއިރަށް އޭނާގެ ނިމުމަކަށް ވާނީ މަރުވުން. އެއީ ދީނީ ކަމެއް، އީމާން ކަމެއް ނެތިއްޔާ. އީމާންކަން އެކަންތައް މަނާ ކޮށްދޭނެ އޭނާ ޢަޤީދާ. ޢަޤީދާ އެކަންތައް މަނާ ކޮށްދޭނެ. އަޅުގަނޑުމެން އޮންނާނެ އެކަމާ ބެހޭ ގޮތުން ދަރުސްތައް ދީފަ، އެ މުސީބާތްތަކާ ބެހޭ ދަރުސްތައް، އެ ދަރުސްތައް އަޑުއަހާލީމަ އެނގޭނެ ދުނިޔޭގެ މުސީބާތް މި ކުރިމަތި މިވަނީ ކީއްވެގެންތޯ؟ އެއީ މީހާ ދެރަޔަކަށްތޯ ނުވަތަ ހެވަކަށްތޯ. އެ ދަރުސްތައް އަޑުއަހާލީމަ އަޅުގަނޑުމެން އެނގިދާނެ އަސްލު ހަގީގަތުގަ މުއުމިނު އަޅާޔަށް ދުނިޔޭގެ އިމްތިހާނުތައް މުސީބާތްތައް ކުރިމަތިވެގެން މިދަނީ ހަގީގަތުގަ ވެސް އޭނައަށް ހެވަކަށްކަން. އެ އަޅުގަނޑު ހަމަ މި ބުނަނީ އަޅުގަނޑު ދެން މިހިރީ ވަރަށް ގިނަ މުސީބާތްތައް ކުރިމަތިވެފަ. މިހާރުވެސް ދެން ބޮޑު އިމްތިހާނެއްގަ އަޅުގަނޑު ހޭދަކުރަމުން މިދަނީ. އަޅުގަނޑު މީ ހަމަ ދީން ވެސް ކިޔަވައިފަ އަޅުގަނޑު މިހިރީ ދެން އަޅުގަނޑަށް ކިޔެވުނު ވަރަކަށް. އަޅުގަނޑަށް ހާދަ ފައިދާއެއް ވެއްޖޭ މީގަ، މި އިމްތިހާނުގަ. ދީނީ ގޮތުން. ދެން ދުނިޔެވީ ގޮތުން ބާއްވާ އަޅުގަނޑު ދުނިޔެވީ ގޮތުން އެއްޗެކޭ ބުނާކަށް ބޭނުމެއް ވެސް ނޫން. ދީނީ ގޮތުން އަޅުގަނޑަށް ކުރިން ނުވާ އެތައް ފައިދާއެއް އަޅުގަނޑަށް ވެއްޖެ މި އިމްތިހާނުގެ ސަބަބުން. އަޅުގަނޑު މީ ދަރުސު ވެސް ދިން މީހާ، މި މުސީބާތްތަކާ ބެހޭ ގޮތުން. ދަރުސް ދީފަ އަޅުގަނޑަށް މި ކުރިމަތިވި. ދެން ކޮންމެ ގޮތެއް ﷲ އެދިވޮޑިގެންނެވި ކަންނޭނގެ. އަޅުގަނޑޭ ދަރުސު އެ ދިނީ. އަޅުގަނޑަށް އިމްތިހާނު ޖައްސާފަ ބައްލަވާލައްވަވާނަމޭ، އަޅުގަނޑުގެ ހުރި ކޮން ކަހަލަ ޢަޤީދާއެއްތޯ ކޮން ކަހަލަ. އެ ދަރުސް ދޭ މީހާގެ ކިބާގަ ހުންނަން ޖެހޭނެތާ ކޮންމެސް ކަމެއް. ހަމައެކަނި ބަހެއް ދޫކޮށްލުމެއް ނޫން ވިޔަ ބޭނުމަކީ. އޭނަގެ ވެސް ޢަމަލީ ކޮންމެ ސިފައެއް ހުންނަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ބަހާ ޢަމަލާ ދިމާނުވެއްޖިއްޔާ އެވެސް ބޮޑު މައްސަލައެއް. އެހެންމާ އަޅުގަނޑަށް މި އިމްތިހާނު މި ކުރިމަތިވެގެން މި ދިޔައީ އަޅުގަނޑު ވެސް ހަމަ އެ އަޅުގަނޑަށް ދަރުސުގައި ކީ އެއްޗިތައް ތެދުކަން އަޅުގަނޑަށް ހާމަވެގެން ހިނގައްޖެ. ހަމަ އޭގެން އަޅުގަނޑަށް ދީނީ ގޮތުން އެތައް ގުނަ ފައިދާއެއް އަޅުގަނޑަށް ވެއްޖެ. އެހެންމާ އެ އިމްތިހާނުތަކުގެ އެއް މަޤްޞަދު އެ. ދެން އޭގެ އޮންނާނެ ބައިވަރު މަޤްޞަދުތައް، އިމްތިހާނުތައް ކުރިމަތި ކުރެއްވުމުގެ ބައިވަރު ފިލާވަޅުތައް ލިބިގެންދާނެ. އެހެންމާ އޭނާ އަޅުގަނޑަށް މީހާ ގުޅާލި ދާދި ފަހަކުން އަޅުގަނޑު މި ހަމަ ލޯ އަނދިރިވެފަ ހުއްޓާ. ގުޅާލާފަ އޭނަ ފެށީ ރޯން، އަޅުގަނޑު ކައިރި ރޯން ފެށީ. ދެން އަޅުގަނޑު ބުނި ކިހިނެއްވީއޭ ބުނީ ތިމަންނަ ޝޭޚުގެ ދަރުސްތައް އަޑުއަހަން ރަނގަޅުވި މީހެކޭ ތިމަންނައަކީ. ތިމަންނައަކީ މުސީބާތްތައް ދެން ތިމަންނަ ވަޒީފާގަ އުޅުނު އެތައް ބައިވަރު މުސީބާތްތަކެއް ތިމަންނަ ޖެހޭ. ބައެއް ފަހަރު މަގުމަތީ ހިނގަމުން ދާއިރު ކަކޫ ވަތަށް އެބަ ވެއްޓޭ ތިމަންނަ. ކަކޫ ޖެހޭ އެބަ. ހަދާނެ ގޮތް ހުސްވެގެން. އެކަމަކު ތިމަންނަ ކުއްލިއަކަށް މީހަކު ތިމަންނަ ކައިރި ބުނޭ ޝޭޚުގެ މި މުސީބާތާ ބެހޭ ދަރުސްތައް އަޑުއަހާލެވެލާ. އެ ދަރުސްތައް އަޑުއަހާލީމަ ހުރިހާ ކަމެއް ތިމަންނަ ފިލާ ހިނގައްޖެ. އޭގެ ހުރިހާ ހައްލެއް ތިމަންނަ ލިބިއްޖެ. ދެން ވަރަށް އުފާވި އަޅުގަނޑު އެ ވާހަކަ އޭނަ ބުނީމަ. އެހެންމާ އެ ދުނިޔޭގަ ކުރިމަތިވާ މުސީބާތްތަކަށް ކެތްތެރިވުމުގެ ހިތްވަރެއް ނުހުންނާނެ ޢަޤީދާއިން އީމާންކަމެއް ނެތިއްޔަކާއެއް. އެހެން ނޫނީ ދާނީ އެކަހަލަ ކޮންމެސް ނުބައި ދިމާއަކަށް. އަމިއްލައަށް މަރުވާން. މަރުވީމަ ނިމުނީކީ ނޫނޭ އަދި. މި ބައެއް ފަހަރު މި ހިތަށް އަރަނީ މި އަޅުގަނޑުމެން ފެންނަނީ ހިންދީ ފިލްމުތަކުން. ދެން ހިތާމާގެ ހައްލަކީ ދަންޖެހި މަރުވުމޭ. ދަންޖެހި މަރުވާއިރަކު ވިސްނައިލަން މި ކުރެވެނީ ކިހާ ބޮޑު ތަކުލީފީ ޢަމަލެއްކަމެއް. ދަންޖެހިގެން މި ނޭވާ ހާސްކޮށްލައިގެން ހޮޅި ބަންދުވެގެން މި މަރުވަނީ، މަރުވާއިރުގަ ކިހާ ތަކުލީފެއް ކިހާ ވޭނެއް. އެ ވަގުތުގަ އޭނާ މަރުވަން އެ ވާ ވަގުތުގަ އޭނާ ހިތަށް އަރާނެ ތިމަންނަ މި މަޅިގަނޑު ނޭޅުވުން ނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ ކަރުގަ. ދެން އެކަމު މި ތި އެޅުވިފަ. މިހިރީ މަރުވަނީ މިހާރު. އެވަގުތު އޭނަ ހިތަށް އަރާނެ. ދެން އަނެއްކާ ދާން މި ޖެހެނީ ހަމަ އެ ޢަޒާބަށް އަބަދުގެ އަބަދަށް ނަރަކައިގެ އޭނަ އަބަދު ދަންޖެހި ދަންޖެހި އޮންނަން މި ޖެހެނީ އަބަދުގެ އަބަދަށް. އެ ވޭނަށް އޭނަ ދާން ޖެހޭ ކަމެއް އޭނައަކަށް ނޭނގެ ހަގީގަތުގަ އެކަން ކުރަމުން ދިޔައިރުގަ އީމާންކަމެއް ނެތީމަ. އާދެ، އެހެންމާ އެ އީމާންކަމެއް ހުރެގެން އެކަހަލަ ކަންތައްތައް ހައްލުވެގެން ދާނެ. އާދެ. ޝޭޚް، ހަމަ އަޅުގަނޑުމެން ނިންމާލަން އަޅުގަނޑުމެންގެ ދުޢާއަކީ ހަމަ ޝޭޚުން އަވަސް ޝިފާއެއް ލިބޭ. ހަމަ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެހެން ދަޢުވަތުގެ މައިދާނުން ހަމަ ޝޭޚު ފެނިގެން ދިޔަ. ދެން އަޅުގަނޑު ހަމަ ވަރަށް އުފާވެއްޖެ ޝޭޚުއާ މިގޮތަށް ބައްދަލުކޮށްލާ ޝޭޚުގެ އެންމެ ކުރީގެ ވާހަކަތަކާ، މިހާރުގެ ވާހަކަތަކާ، އެކަމުން ވަރަށް ބައިވަރު ޢިބްރަތްތައް އަސްލު އަޅުގަނޑުމެންނަށް ލިބިގެން ހިނގައްޖެ. އެހެންވީމަ މި ޢިބްރަތްތަކާ އެކީ އަޅުގަނޑުމެން ހިތްވަރާ އެކީ އިންޝާﷲ ހަމަ ދަޢުވަތުގެ މައިދާނުގަ ރާމިޒް މަސައްކަތް ކުރަން މިއަދު ފެށިގެން ހަމަ ކުރިއަށްވުރެ ޢަޒުމް ބޮޑުވެއްޖެ. އެހެންވީމަ ޝޭޚާ ބައްދަލުވެ މިކަހަލަ ވަގުތުކޮޅެއް ހޭދަކޮށްލަން ޝޭޚު ތި ދެއްވި ފުރުޞަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑު އެންމެން ވެސް ހަމަ މި ވަރަށް ލޯބިވާ ޝޭޚެއް، ޝޭޚަކީ. ޝޭޚުގެ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ހަމަ ވަރަށް ބަލައިގަންނަން. އެހެންވީމަ ރާމިޒް ހިނގާ ނިންމާލަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.